स्तोत्रम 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 கர்த்தருடைய நாமத்துக்கு மகிமை உண்டாவதாக. பரவேக நாமமுனக்கு மகிமை கலுகுன காக்க. நீங்கள் எல்லாரும் அறிந்திருக்கிறபடி நமக்கு கொடுக்கப்பட்டிருக்கிற அந்த ஐந்து நாட்களும் எஸ்தரின் புஸ்தகத்திலிருந்து சில சத்தியங்களை கற்றுக்கொள்ளும்படியாக தேவன் நமக்கு தந்திருக்கிற சந்தர்ப்பத்துக்காக நான் கர்த்தரை ஸ்தோத்திரிக்கிறேன். மீரந்தரனும் எருகிய ரீதியா మనకు ప్రకటింపబడి ఉన్నటువంటి కార్యమును బట్టి ఎస్తేరు యొక్క చరిత్రలో నుండి దేవుడు మనము సత్యములు తెలుసుకుని నిమిత్తమై మనకిచ్చినటువంటి సందర్భముల నిమిత్తము దేవుణ్ణి స్తోత్రం చేయుచున్నాను. ఇంద పుస్తకతులే ముఖ్యమగా రెండు వేర్లై ముఖ్య నబర్లగా నాం కాన్కరా. ఈ గ్రంథమందు ముఖ్యముగా ఇద్దరు వ్యక్తులను మనము గమనించున్నాము. ஒன்று ஒரு அநாதை பெண், தாய் தகப்பன் இல்லாத ஒருத்தி ஒரு உயர்ந்த நிலையை அடைந்து அவள் ராஜாசனத்திலே அல்லாவிட்ட அவள் ராணியாக வீட்டிற்கும் சிலாக்கியத்தை பெற்றுக் கொள்கிறாள். ஒக்கத்தி அநாதி ஸ்திரீ தலிதண்டுல லேனட்டுவன்றது. ஆமெ ஒரு உன்னத ஸ்தானமுனக்கு எச்சியம்படி ராணிகா ஆமெ பட்டாபிஷேகம் பொந்துகொண்டோனது. ரெண்டாவது ஒரு காவல்காரனாக, மறுபதிலே சொன்னால் ஒரு வாட்ச்மேனாக இருந்த ஒரு மனிதன் ஒரு உயர்ந்த நிலையை அடைந்து தேசத்திற்கும் ஜனங்களுக்கும் ஆசீர்வாதமாக உயர்த்தப்படுகிறார். இரண்டாவது ஒரு துவாரபாலகுடையினட்டுவண்டி சாதாரணமைனட்டுவண்டி ஒரு வியக்தி உன்னத தசக்கு அத்தடி எச்சியம்படி தேசமனக்கு ஜனலக்கு ஆசீர்வாதமுகா கனிப்பிச்சனும். இந்த புஸ்தகமானது ஏழு விருந்துகளை ஆதாரமாக்கி இது அமைக்கப்பட்டிருக்கிறது. ஈ கிரந்தம் அன்னது ஏழு விருந்துகளும் இந்தலோ அமர்ச்சபடி லிக்கிம்படினது. ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இதை விவரமாக நாம் அறிந்து கொள்ள வேண்டுமானால் ஐந்து நாட்கள் நமக்கு போதுமானதல்ல. இது எந்தோ தேட்டகா மனம் தெலுஸ்கோவாலே ஈ யொக்க ஐந்து தினாலு மனக்கு சாலது. பரிசுத்தாவியானவர் ஒவ்வொரு அதிகாரங்களிலும் ஆழமான சத்தியங்களை அவர் ஏற்படுத்தி வைத்திருக்கிறார். பரிசுத்தாத்மடு பிரதி ஒக்க அதிகாரம் அத்தியாயமந்து லோத்தைன சத்தியமுலனு ஆயன உஞ்சியுன்னாடு. தேவாவியானுடைய உதவியினால் நாம் அதை கற்றுக்கொள்வதற்கு நம்முடைய ஆவிக்குரிய ஜீவத்திற்கு அது பிரயோஜனமாயிருக்கும் என்று நாங்கள் எண்ணுகிறோம். தேவனிக்கு ஆத்ம சகாயம் வலன மனம் தீன் நேர்ச்சுக்கொனி மன அத்தியாத்மிகமான ஜீவிதானிக்கு பிரயோஜனகரமுகா உண்டுதன்னு நான் தலஞ்சுனா. உங்கள் அனைவருடைய கரங்களும் ஒரு சிறிய சார்ட் நோட்டீஸ் கொடுக்கப்பட்டிருக்கும் என்று அறிந்திருக்கிறேன். மீ சேத்துக்கு மீ ஒரு சின்ன சார்ட் வேயபடினா பத்து பேப்பர் இவ்வபடினதன்னு நான் தலஞ்சுனான். அதனுடைய நடு மையத்தில் ஏழு விருந்துகளையும் கொடுக்கப்பட்டிருக்கிற இதுலோ மத்திய பாகம் அந்த மத்திய வரிசிலோ ஏழு விந்துலு ராயபடினவி. முதலாவது விருந்தானது ராஜ்யத்தினுடைய பிரபுக்கள். மொதட்டி விந்து ராஜ்யமனந்து பிரபுல ராஜாவுடைய ஊழியக்காரர்கள் அந்த முக்கியமான மகத்தானவர்களுக்காக செய்யப்படுகிற விருந்து அகாஸ்வர் ராஜாவினாலே. மொதட்டி விந்து அன்னது ராஜினட்டு அகேஸ்வரஸ் வலனா ராஜ்யமனந்து பிரபுலக்கு அதிபதிலக்கு முக்கியமைனட்டு வக்தில கொரக்கு ஏற்பாடு செய்யப்படினட்டு விந்து. எங்கள் எஸ்தரின் புஸ்தகம் முதலாம் அதிகாரத்தினுடைய மூன்றும் நான்கும் வசனங்களில் படிக்கிற நேரத்தில் அந்த சம்பவம் 180 நாளளவும் நடந்து கொண்டிருந்ததாக நாம் படிக்கிறோம். மீறு தின குறிச்சி எஸ்தேர் கிரந்தமும் மொதட்டு அத்தியாயமும் 3-4 வச்சனாலு மீறு சதுக்கொன்னட்லைதே இந்தலோ ஈ யொக்க சம்பவம் அன்னது దాదాపు 180 రోజులు జరిపింపబడినట్టుగా మనం చూస్తున్నాం. அந்த நாட்களிலே ராஜ்யத்தின் மகிமையான ஐஸ்வர்யத்தையும் தன் மகத்துவத்தின் சிறந்த பிரதாபத்தையும் அநேக நாளாகிய 180 நாளளவும் அவன் விளங்கச் செய்து கொண்டிருந்தான். தன ஏழுபடி என்று 3வது சமஸ்தரமன தன அதிபதிக்கு அந்தரிக்கு சேவக்களுக்கு விந்து చేశను. தன மகிமகல ராஜ்யம் యొక్క ஐஸ்வர்ய பிரபாவములను தன மகாசிய கணத்துல அநேக தினமும் அனகா 180 தினமும் கனப்பரிச்சனும். அதுதான் இந்த நடுமையத்தில் இருக்கிற முதலாவது பகுதியில் நாம் பார்க்கிறோம்.
దీనిని మధ్య భాగములో వరుసలో ఉన్నటువంటి మొదటి పటమందు చూచున్నాం. రెండవది సింగార తోటత్తులే రాజ అరమనయం సింగార తోటత్తులే ఏడు నాళ్ళు విరుందు చేయబడగరార్. రెండవదిగా రాజ యొక్క అంతఃపురమందు అలంకరింపబడినటువంటి తోటలో ఏడు దినములు విందు చేయబడి ఉన్నది. అది మొదలాం అధికారత్తునుడియ ఐందా వసనత్తులే ఇరుందు ఎట్టా వసనం ముడియ అంద విరుందై నాం పార్కురాం. దీనిని గురించి మొదటి అధ్యాయము ఐదో వచనములో నుండి ఎనిమిదో వచనం వరకు ఈ యొక్క విందును గురించి చూస్తూ ఉన్నాం. అది అంద అరమనైకుల ఇరుకుర అనేవరుకు అంద విరుందులే పంగళికపట్టది. ఇది ఈ యొక్క అంతఃపురమందు ఉన్నటువంటి అనేకులకు ఈ విందులో పాల్గొనటకు అవకాశం దొరికెను. మొదలాం అధికారత్తునుడియ ఒన్పదావ వసనత్తే నీంగ పడికర నేరత్తిల్ వస్తి చేయగర ఒరు విరుందై పెట్టి నాం పడికరో. మొదటి అధ్యాయము తొమ్మిదో వచనములో మనం చూస్తున్నప్పుడు రాణి అయిన వస్తి యొక్క విందును గురించి చూస్తూ ఉన్నాం. నాలుగవదాగ ఎస్తరుకాగ ఒరు విరుందై అహాసువర్ రాజా చేయగరాం. నాలుగవది రాజైనటువంటి అహేశ్వరోసు ఎస్తేర్ నిమిత్తమై ఒక విందు చేయించు అన్నాడు. రెండవ అధికారత్తుండే పదినెట్టవ వసనత్తులే నీంగల్ పడికంబొడు ఎస్తరుకాగ చేయబడుగర ఒరు విరుందై పట్టి పడికరో. రెండవ అధ్యాయము పద్దెనిమిదవ వచనము నుండి మీరు చదువుకున్నట్లయితే ఎస్తేర్ నిమిత్తమై ఏర్పాటు చేయబడిన విందును గురించి చూస్తూ ఉన్నాం. దేవునికి మహిమ ఉండాలి, దేవునికి మహిమ కలుగునుగాక. అడుతబడియాగ ఎస్తర్ రాజావుకు చేయగర ఒరు విరుందై పట్టి నాం పార్క్రో. దానికి తర్వాత రాణి అయిన ఎస్తేరు రాజు కొరకు చేయించున్న విందు గురించి చూస్తూ ఉన్నాం. అవల్ రెండవది అవల్ రెండు విరుందు చేయరాల్. మొదలవది విరుందానది ఎస్తరిన్ పుస్తకం ఐందాం అధికారత్తుండే మొదల్ వసనత్తులే ఇరుందు నాం పడికలాం. రాణి అయినటువంటి ఎస్తేరు రెండు విందులను ఏర్పాటు చేశాను. అందులో మొదటిది ఎస్తేర్ గ్రంథం ఐదో అధ్యాయం మొదటి వచనంలో నుండి మనము చూస్తూ ఉన్నాం. ఆండవరుకు స్తోత్రం, దేవునికి స్తోత్రం. ఆరవదాగ రెండవది ఒరు విరుందై ఎస్తర్ రాజావుకు చేయగరాల్. ఆరవది రాణైన ఎస్తేరు రాజు నిమిత్తము రెండవ విందు ఏర్పాటు చేశాను. అది ఏడవ అధికారత్తుండే మొదలాం వసనత్తులేరుందు పార్క్రో. దీనిని ఏడవ అధ్యాయములో మొదటి వచనంలో నుండి చూచు ఉన్నాం. ఏడవదాగ సహల యూదరులు சேர்ந்து மொர்தெகாயினாலும் எஸ்தர்னாலும் நியமிக்கப்பட்டு பூரீம் எங்குதான் ஒரு பண்டிகை ஆசரித்து அதை வருஷந்தோறும் கை கொள்ளும்படியாக அவள் உடன்படிக்கை செய்து கொள்கிறார்கள். அப்படி ஒரு விருந்து ஆரம்பமாகிறது. ஏழாவது சமஸ்த யூதுலு யூதுலந்தரனு கூட எஸ்தேர் மூலமுகானு மொர்தெகாய் ద్వారను వారు పూరీము అన్నటువంటి విందును వారు చేసుకున్నట్లుగా వారి తీర్మానం సంవత్సరం ప్రతి సంవత్సరం అలా ఆచరించినట్లుగా తీర్మానము చేయబడినది. అది ఏడో విందు. ఇంద ఏడు విరుందులయ ఆధారమాగ కొండుదాన్ ఇంద పుస్తకం ఉరువాకపట్టిరుకరదాగ నమ్ నందాగ వాసిత్తు సిందిక్కుంబొలుదు అదిలేంది విలంగి కొల్లముడిగరార్. ఈ ఏడు విందుల యొక్క ఆధారము వలన ఈ గ్రంథం అన్నది రచింపబడి ఉన్నది లేక అది ఉత్పత్తి చేయబడి ఉన్నదని మనం వీటిని పరిశీలించినప్పుడు తెలుసుకోవచ్చు. ఇందుకి రెండు విందులు గురించి నా ఉంగులోడు పగర్ందు కొల విరుంబుగరే. నేడు రెండు విందులను గురించి మీతో మేము పంచుకొనగోరుచున్నాం. ఇందు దేశం ముదల్ ఎథియోపియా దేశం వరయిలు 127 నాడుగులయం ఆళుగ చేదు కొండిరుందాన అహాస్వర్ రాజావుడే నాళ్ళు సంభవిత్తదావదు. ఇందు దేశం మొదలుకొని కూషు దేశం వరకు 127 సంస్థానములను అహష్వరోసు రాజు ఏలుచున్న సందర్భంలో జరిగిన దినచర్యలు. తనుడియ రాజ్యత్తిన్ మూడాం వర్షత్తులే తండ్రి రాజ్యత్తులన్న ప్రభుకులకు మహత్తానులకు ఊయలకు అవన్ అంగే మొదలవదు ఒరు విరుందు చేయరాన్. అంద విరుందోడు 180 నాళ్ళు తనుడి రాజ్యత్తిన్ మహిమయం ప్రతాపత్తయం విలంగచ్ చేదు కొండిరుకరై పట్టి నాం అంగే పడికరో. తన యొక్క ఏలుబడిలో మూడవ సంవత్సరమున తన యొక్క రాజ్యం యొక్క పరాక్రమశాలులకును ఘనులకును సంస్థానాధిపతులందరికీ అతడు విందు చేయించి ఉన్నాడు. ఆ విందు కాలంలో తన యొక్క మహిమ గల రాజ్యం యొక్క ఐశ్వర్య ప్రభావములను తన మహాత్సీయ ఘనతలను అతడు అనేక దినములు బయలుపరుచుండెను. మొదలవదు విరుందు ఏన్ రాజ్యత్తిన్ ప్రభుక్కలకు మహత్తానవులకు అధికారులకు అవన్ చేయవేండు. మొట్టమొదటి విందు ఎందులకు రాజ్యం యొక్క అధిపతులకును ప్రభులకును
கனலுக்கனோ அத்தடு ஏற்பாடு செய்யவில்லை. நாம் படிக்க போகிறதான சத்தியம் எழுத்தின்படி ஒரு அகாசுவர் ராஜாவுடைய ராஜ்யத்தை பற்றியோ அவன் செய்த வருந்துகளை பற்றி அல்ல. நம்முடைய ராஜாதி ராஜாவும் கத்தாதி கத்தருமாயிருக்கிற ஆண்டவர் இந்த பூமியிலும் நித்தியத்திலும் மனுஷனுக்காக ஆயத்தம் பண்ணி இருக்கிற ஒழுங்குகளை குறித்து மாத்திரமே நாம் இதில் இருந்து விளங்கிக் கொள்கிறோம். மனம் நேர்ச்சிக்கொண்டு போச்சுன்னு சத்தியமுலோ అక్షరార్థమైనటువంటి రాజైనటువంటి అయస్వరస్సును లేక అతడు ఆచరించినటువంటి విందులను గురించి కాదు గాని మన ప్రభు అయినటువంటి యేసుక్రీస్తు ఈ భూలోకమందును పరలోకమందును మనకు ఏర్పాటు చేసినటువంటి క్రమములను మనం నేర్చుకునబోవచ్చు అన్నాం. ముదలవది విరుందుండే నోకతై నాం సరియాగా పరిందుకొల్ల వేందాం. ప్రియులారా, మొదటి విందు యొక్క ఉద్దేశాన్ని మనం తేటగా తెలుసుకోవాలి. నాలుగవది వసనత్తు నీంగల్ పడికర నేరతిల్ మొదలవది విరుందుండే నోకతై నాం అంగే విలంగి కొల్గరో. నాలుగవ వచనాన్ని మనం చదువుకుంటూ ఉండగా మొదటి విందు యొక్క ఉద్దేశాన్ని మనం చూస్తున్నాం. అవన్ తన రాజ్యత్తిన్ మహిమయాన ఐశ్వర్యత్తయు తన మహత్వత్తిన్ సరంద ప్రతాపత్తయు అనేక నాళాగియ 180 నాళలవు విలంగ చేదు కొండుందాన్. అతడు రాజ్యం యొక్క మహిమగల ఐశ్వర్య ప్రభావములను తన మహాత్సాత్సీయ ఘనతలను అనేక దినములు అనగా 180 దినములు కనపరిచెను. అంత సందర్భతలే తాం రాజ్యత్తుండే ప్రభుకల్ అధిపతిగల్ ఊళ్ళియర్గల్ అనేవరం అంత విరుందుకు వందిరుందార్గల్. ఆ సందర్భములోనే రాజ్యం యొక్క అధిపతులను ప్రభువులను సేవకులు అనేకులు ఆ విందుకు హాజరయ్యారు. అర్మియానులే ఆండవరా యేసుక్రీస్తుండే రాజ్యం ఈ ఉలగత్తుకురియదల్ల. ప్రియులారా, ప్రభువైనటువంటి యేసు క్రీస్తు యొక్క రాజ్యము ఈ లోక సంబంధమైనది కాదు. ఎన్నుడి రాజ్యం ఇవలగత్తుకురియదల్ల ఎన్ని యేసు చొన్నారు. యేసు ప్రభు సెలవిచ్చెను, నా రాజ్యము ఈ లోక సంబంధమైనది కాదు. ఆనాల్ అవర్ ఇంద ఉలగత్తులే వంది ఒరు అదర్శనమాన రాజ్యత్తై స్థాపిక్క వేండిది ఆయిరుందది. అయితే ఆయన ఈ లోకమునకు వచ్చి అదృశ్యమైనటువంటి రాజ్యాన్ని స్థాపించవలసినది ఆయన. అంత రాజ్యత్తై అవర్ ప్రస్తావపడుతుండే ఒక అవశ్యం ఏర్పడ్డది. ఆ రాజ్యమును ఆయన ప్రస్తావపరచవలసినటువంటి ఆవశ్యకత ఏర్పడెను. రాజ్యత్తుండ మహిమయేయం అదనుడే ఐశ్వర్యత్తయం విలంగ చేయవదర్కాగతాన్ అదర్కాగ నియమికపట్టిరుకరుల్தான் దేశத்தினுடைய பிரபுக்கள் ஊழியக்காரர்கள் இவர்கள் அனைவரும் தேசத்துடைய அந்த பிரதாபங்களை வெளிப்படுத்தும்படியாக நியமிக்கப்பட்டிருக்கிறவர்கள். தேசంలో ఉన్నటువంటి ప్రభులను అధిపతులను సేవకులందరను ఆ రాజు యొక్క మహిమగల రాజ్యం యొక్క ఐశ్వర్య ప్రభావాలను వెల్లడి పరచవలసినటువంటి వారు. అంగో దేశத்துள்ள அதிகாரிகளும் பிரபுக்களும் தேசாதிபதிகளும் ஊழியர்களும் அவர்கள் சரியில்லை என்றால் அந்த ராஜ்யத்தினுடைய மேன்மை மகிமை அனைத்தும் அழிந்தே போகும். ఆ దినాల్లో దేశంలో ఉన్నటువంటి ప్రభువులను అధిపతులను గణులను సేవకులను వారు సరిగా లేనట్లయితే ఆ రాజ్యం యొక్క మహిమయు ఐశ్వర్యములు అణిచివేయబడును. అవర్గల్ రాజావోడు సేర్ందు అవర్గల్ ఇసైందిరుందాల్ మాత్రమే రాజ్యత్తుండియ పుగల్ ఓంగుం రాజ్యం చెళికుం రాజ్యం ఉయరుం. వారు రాజుతో కూడా వారు ఐక్యత కలిగి ఉన్నప్పుడు మాత్రమే రాజ్యం యొక్క కీర్తి ప్రశంసింపబడను, అది చిగురించబడను. ఆండవరుకు స్తోత్రం, దేవునికి స్తోత్రం. అర్మియాన దేవుండే జనంగలే, ఇంద ప్రభుకల్ అధికారిగల్ ఉద్యోగస్తుల్ యార్? ప్రియమైనటువంటి దేవుని బిడలారా, ఈ ప్రభులను అధిపతులను సేవకులను ఎవరు? కతరా యేసుక్రీస్తు ఇంద ఉలగత్తులే వంది తమ్ముడి రాజ్యత్తై సాధికంబడియాయ్ తీర్మానిత్త బొలుదు తమకన్ను ఒక కూటం వేరై అవర్ వేరుపిరితారు. ప్రభువైనటువంటి యేసుక్రీస్తు ఈ లోకమునకు వచ్చినప్పుడు తన రాజ్యాన్ని స్థాపించుటకై ఆయన నిర్ణయించుకున్నప్పుడు తన కొరకు గుంపు వారిని ఆయన ఏర్పరచుకొనెను. అవర్లై పట్టి అపొస్తల్ నడవడిగల్ 10వ అధికారத்துండే 41వ వసనத்தை படிக்கும்பொழுது பேதுரு சொல்லுகிறார். వారిని గురించి అపొస్తల కార్యములు 10వ అధ్యాయము 41వ వచనములో నుండి చూస్తున్నప్పుడు పేతురు సెలవిచ్చున్నాడు, నాంగల్ అవరోడిరుందు పుసిత్తు కుడితవగలు ముందాలే దేవనాల్ నియమికపట్టవులమాగి ఎంగులుకు అవర్ దర్శనమానార్ ప్రత్యక్షమానార్ ఎందు కూరుగరార్. మేము ఆయనతో కూడా ఉండి అన్నపానములను సేవించినటువంటి వారము, మేము ముందుగా దేవుని చేత ఏర్పరచబడినటువంటి మాకే ఆయన ప్రత్యక్షమాయను. 10వ అధికారத்துండే 41వ వసనం అపొస్తల అపొస్తల కార్యములు 10వ అధ్యాయము 41వ వచనము. ప్రత్యక్షమాగుంబడి చేయామల్ అవర్ మరి తోరుంది ఎళ్ళిన పిన్బు
அவரோடே புசித்து குடித்தவர்களும் தேவனால் முன்பு நியமிக்கப்பட்ட சாட்சிகளும் ஆகிய எங்களுக்கு பிரத்யட்சமாகும்படி செய்தார். கொஞ்சம் உயிரோட வாசித்தா நல்லா இருக்கும். ஆயன மிருத்தல்லோ நின்று லேச்சின தருவாத ஆயனத்தோ கூட அன்னபானம்ல குச்சின புச்சுக்குறின மாக்கி ஆயன பிரத்யட்சமா கனமன்னட்டு அனுகிரகிச்சினோம். எல்லா ஜனங்களுக்கும் பிரத்யட்சமாகும்படி செய்யாமல் அவர் மரித்தோரிலிருந்து எழுந்த பின்பு அவரோடே புசித்து குடித்தவர்களும் தேவனால் முன்னியமிக்கப்பட்ட சாட்சிகளும் ஆகிய எங்களுக்கு பிரத்யட்சமாகும்படி செய்தார். சமஸ்த பிரஜலக்கனும் ஆயன பிரத்யட்சம் காலேது காணி ஆயன ஆயனத்தோ கூட அன்னபானமுன்னு புச்சுக்கொண்டட்டுவண்டி மாக்கு தேவனி சேத முந்துகா ஏற்படுத்தப்படினட்டுவண்டி சாட்சிகளும் மகு மாக்கே ஆயன பிரத்யட்சமாயின். அவரோடே புசித்து குடித்தவர்களும் ஆயனத்தோ அன்னபானமுன்னு புச்சுக்கொண்டினவா தேவனாலே முன்னாக நியமிக்கப்பட்டவர்களுமாகிய எங்களுக்கு பிரத்யட்சமாகும்படி செய்தார். தேவன மூலமாக முந்துகா நிர்ணயிப்படினட்டுவண்டி மாக்கு ஆயன பிரத்யட்சமாயின். ஆண்டவருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். பவுல் பேதுரு சொல்லுகிற நேரத்திலே நாங்கள் அவரோடு கூட புசித்து குடித்தவர்கள். பேதுரு செபுத்து உள்ளப்படு மேமோ ஆயனத்தோ கூட அன்னபானமுழு புச்சுக்கொண்டவாறு தேவனாலே நாங்கள் முன்னதாக நியமிக்கப்பட்டவர்கள். தேவனி சேதா முந்துகா நிர்ணயிப்படினவாறு அவர் மறித்து உயிர்த்தெழும்ப பின்பு முதலாவது எங்களுக்கு பிரத்யட்சமானார் சொல்லுகிறார். ஆயன மரணிச்சு புனர்த்தானடைன தர்வாத பிரதமகா ஆயன மாக்கு பிரத்யட்சம் ஆயன அன்று அண்ணாள். ஆண்டவருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். உயிர்த்தெழும்பின பின்பு மாத்திரமல்ல அவர்கள் இந்த பூமியில் இருந்த நாட்களிலேயே கர்த்தருடைய மகிமையை கண்டு உன்னதத்தில் இருந்து உண்டான சத்தத்தை தெளிவாக கேட்டு பிதாவாகி தேவனால் கர்த்தராகிய இயேசு கிறிஸ்து கனத்தையும் மகிமையும் பெற்றதை அறிந்திருந்தார்கள். ஆయన పరలోకానికి ఆరోహణమైన తర్వాత మాత్రమే కాదు ఆయన భూలోకములో ఉన్నప్పుడు మాత్రమే తన దేవుని మూలముగా ఆయన ప్రత్యక్షపరచబడి తండ్రి మూలముగా ఘనతను మహిమను ఆయన పొందినవాడు. ఆయన రెండు పేతురు మొదలామధికారత్తుండే 16-17 వసనంగళై నాం పడికిర నేరతల్ రెండవ పేతురు మొదట అధ్యాయము 16-17 వచనాలు చదువుకొని నాంగల్ తంద్రమాన కట్టుకథలై పిన్పెట్రులగా అల్ల అబడి మహత్వతే కన్నార కండవర్లగవే தம்முடைய நம்முடைய கர்த்தராகிய இயேசு கிறிஸ்துவின் வல்லமையையும் வருகையும் உங்களுக்கு அறிவித்தோம். மேமோ ரெண்டு பேதிரு 1:16 நம்முடைய கர்த்தராகிய இயேசு கிறிஸ்துவின் வல்லமையையும் வருகையும் உங்களுக்கு அறிவித்தோம். நேரம் மிருத்து பொந்தின தருவாத கூட மே நித்தியமும் வீட்டினி ஞாபகம் చేసుకునే ఉన్నట్లు జాగ్రత్త చేతనో ఏలయనగా సమత్కానంగా కల్పించిన కథలను అనుసరించి మన ప్రభువైన యేసు క్రీస్తు యొక్క శక్తిని ఆయన రాకడను మేము మీకు తెలియపడలేదు గాని ఆయన మహాత్మ్యమును మేము కన్నులారా చూచిన వారమై తెలుపితిమి. ఉన్నతమైన మహిమయిలిరుందు ఇవరనుడ నేస కుమారం ఇవరి ప్రియమాయిరుకరేనంగ్ర సత్తం వానత్తిలిందు ఒలిత నేరతై పేదరుం యాకోబుం యోవానుం ఒలివ మలయిల్ ఆ మర్రువ మలయిల్ యేసువుడు కూడా ఇందాహ పరలోకమందలి మహిమ మూలముగా ఈయన నా ప్రియ కుమారుడు ఈయన ఎందు నేను ఆనందించున్నానని చెప్పుచున్నటువంటి సందర్భమున పేతురు యోహాను యాకోబు ఒలివ కొండ మీద ఉండిరి. అంగ ఇరుందు విట్టు కీలే ఇరంగి వరకు పేతురుకు ఉరుపమల్లై అవన్ సొల్లుగరాన్. అక్కడుండి పేతురు కిందకి దిగిరాడానికి ఇష్టం లేదు. మోషేకు కూడారం పోట్రలా எலியாவுக்கு ஒரு கூடாரம் போட்டுலாம் நமக்கு எல்லாருக்கும் கூடாரம் போட்டு இங்க இருந்துடலாம். ஏன்னா இறங்குறதுக்கு விருப்பம் இல்ல விருந்து சால போல் காணப்படுகிற பேதருக்கு அக்கடி கிந்துக்கு திகடானிக்கு இஷ்டம் லேது. அத்தடு அண்டாடு மோசேக்கு குடாரமனும் ஏலியாக்கு குடாரமனும் வேசி இக்கடே மனமும் சாஸ்வதங்க உண்டிப்போதாம் இது விந்து மாதிரி உந்தி எந்தக்கே அத்தடு கிந்துக்கு திகட்டக்கு இஷ்டப்படட்டே. இயேசுவோடு கூட ஜீவித்ததான அப்போஸ்தலர்கள் அவரால் தெரிந்து கொள்ளப்பட்டவர்கள் அவரோட சஞ்சரித்தவர்கள் இயேசு பிரபுத்தோ கூட ஜீவிச்சினட்டுவண்டி அப்போஸ்தலர்கள் ఆయన వల్ల ఏర్పరచుకోబడినటువంటి వారు ఆయనతో సంచరించినటువంటి వారు అవరోడు ఒక నాల్ తంగినప్పుడు అవరే విట్టు విలగవదర్కు వాళ్ళకి విరుపమే ఇల్ల. ఆయనతో ఒక దినమున బస చేసినప్పుడు ఆయన నుండి ఎడబాయడానికి వారికి ఇష్టం లేదు. ఆలవితాన్ పేదరు సొల్లుగరాన్ నిత్య జీవన వసనంగలు ఉమ్మడతల్ ఇరుకరదే నాంగల్ ఎంగు పోవో. అందువల్ల పేదరు సెలవిచ్చున్నాడు నిత్య జీవార్థమైన వచనములు నీ యొద్దున్నవి మేము ఎక్కడికి వెళ్ళాలి. ఆండవరుకు స్తోత్రం. దేవునికి స్తోత్రం. అహాస్వర్ రాజా ఉండే రాజ్యత్తుండే అంత మూడవ వర్షత్తు మొదలవదు విరుందు దేశత్తు అధిపతులకు మహత్తానవర్లకు ఊళ్ళకు
అది చేయబడ్డది. ఆయస్సు రాశి యొక్క కాలంలో అతని యొక్క ప్రథమ విందు దేశం యొక్క ప్రభులకును అధిపతులకును అతని యొక్క సేవకుల కొరకును ఏర్పాటు చేయబడినది. ఆండవరా యేసుక్రీస్తు ఇంత ఉలగత్తులే వెళ్ళిపట్టు మొరలవదు 12 వేరై తమకండు వేర్వీతార్ అవర్గల్ అవరోడి జీవిత నాల్కల్ అవర్గల్కు విరుందాగవే కాలపట్టది. ప్రభువైనటువంటి యేసుక్రీస్తు ఈ లోకంలో ఆయన ప్రత్యక్షమైనటువంటి దినాల్లో మొట్టమొదటిగా ఆయన 12 ఏర్పరచుకునేను వారు ఆయనతో జీవించినటువంటి దినాల్లో అది వారికి విందుగానే ఉండేను. ఒక నిమిషం ఆగలు యేసువై విట్టు పిరిந்து జీవిப்பதற்கு அவளுடைய மனம் வரவில்லை அந்த அளவுக்கு యేసువோடுள்ள జీవ్యం మిగவும் ఉన్నతమై కనపడ్డారు. ఒక నిమిషమైనను యేసు నుండి ఎడబాయటకు వారు ఏమాత్రమని ఇష్టపడలేదు. ఆ పరిమాణమునకు యేసుతో కూడినటువంటి జీవితము ఆనందమయమై ఉండేను. ఆండవరకు స్తోత్రం. దేవునికి స్తోత్రం. అరుణ దేవుని జనంగళే, ప్రియమైన దేవుని జనలారా, ఇంత దేవుడి రాజ్యత్తినుడియ ఐశ్వర్యత్తై ఇవర్గల్ మూలమాగత్తాన్ విలంగ చేయ వేండం. ఈ దేవుని రాజ్యం యొక్క ఐశ్వర్యమును వీరు ద్వారా వెల్లడిపరచవలేను. ఎల్లోరం ఇది విలంగికొల్ల ముడియాదు. అవరోడు నెరుంగినవులకు మాత్రం దాన్ ఇది విలంగపడ ముడియ. అందరూ దీనిని అర్థం చేసుకోలేరు, కానీ ఆయనతో సమీపముగా సమీపించిన వారికి మాత్రమే ఇది ఐక్య అర్థమగలు. దేవుని పట్టి దేవుడి రాజ్యత్తి పట్టి ఒకవేళ ఓరళవు ఒక వెళ్చత్తుల చెల్లకూడదు. ఆనాల్ అవరోడు ఇరుందు అవరోడు పుసిత్తు అవరోడు కుడిత్తు అవరోడు జీవిత్తు అవరోడు ఇందులకు మాత్రందాం ఉన్మయాన నిలవరత్తై వెళ్ళిపడుత ముడియం. దేవుని యొక్క రాజ్యమును గురించి దేవుని యొక్క మహిమను గురించి ఒక్క కొలతకు వారు తెలియజేయగలరేమో, కాని అయితే ఆయనతో కూడా ఉండి ఆయనతో భోజనం చేసి ఆయనతో పానము పానీయం చేసినటువంటి వారు మాత్రమే దాన్ని పూర్తిగా వివరించగలరు. అవని తాను మొదలవదు 12 అయితుగా నా మత్తయిలో సువిశేషం 10వ అధికారంలో 8వ పడికరావు. అందువల్లే ఆయన మత్తయి సువార్త 10వ మొదటి వచనంలో నుండి 8వ వరకు ఆయన 12 పిలిచినట్టుగా చూచు అన్నాం. మార్కు 3వ 12వ పడికర నేరత్తి అవరోడు కూడా ఇరుక్కుం పడికం அவர்கள் பிரசங்கம் பண்ணும்படியும் அனுப்பப்பட்டார்கள் தெரிந்து கொள்ளப்பட்டார்கள் என்று படிக்கிறோம். மார்க்கு சுவார்த்தம் 3:12 ஆயனத்தோ கூட உண்டுட்டுக்கணும் వారు దయ్యములు వెళ్లగొట్టు అధికారం గల వారై ప్రసంగించు చేయటకును వారు ఏర్పరచుకోబడిదని వాక్యమందు చూస్తున్నారు. ఇంత సత్యత్తి అరవిక్కర ఊళియర్గల్ ఇంత సత్యత్తుకాక జీవిక్కరవల్ యారన్ను సొన్నాల్ యేసుకాక జీవిక్కర ஒரு జీవ్యం விருந்த சாலையப்போ யார் அனுபவிக்கிறார்களோ அவளுக்கு மாத்திரமே இதனுடைய உண்மையான நிலவரத்தை உள்ளபடியே உலகத்துக்கு எடுத்து காட்ட முடியும். பிரியலாரா, இச்சத்தியமனு சத்தியமுகா பிரகட்டின ஜனல் எவரனகா యేసు కొరకై జీవిస్తున్నటువంటి ప్రజలు ఆయనతో కూడా ఉండి దానిని అనుభవిస్తున్నటువంటి వారు మాత్రమే వారు ఉన్నది ఉన్నట్టుగా ప్రకటించగలరు. పేరుకాహ ஒரு பொழைப்புக்காக மாத்திரம் ஆண்டவராய் యేసు கிறிஸ்துவை பின்பற்றியவர்களுக்கு அவருடைய உண்மையான நிலவரத்தையும் தேவனுடைய ராஜ்யத்தின் ரகசியங்களையும் எடுத்துரைக்கவே முடியா. పేరు నిమిత్తము జీవనోపాధి నిమిత్తమై వారు దేవుని వాక్యాన్ని ప్రసంగించాలనుకున్నటువంటి వారు నిజమైనటువంటి సత్యాన్ని వాక్యాన్ని వారు ప్రసంగించలేరు. పరిశుద్ధ పౌలు இந்த சுவிசேஷத்தை மற்றவர்களுக்கு அறிவிக்கிறதுக்குள்ளான ஆவல் தனக்குள் உண்டான பொழுது தனக்குள் இருக்கிற ஆனந்தத்தை அவர் வெளிப்படுத்துகிறதை எபேசியர் 3வது அதிகாரத்தினுடைய 7-8 வசனங்களை நாம் படிக்கிறோம். எபேசியருக்கு ராசன பத்திரிகா 3வது அத்தியாயமும் 7-8 வச்சனங்களிலும் பரிசுத்த பவுல் ஈ சுவார்த்த யொக்க மர்மமுன இதரலுக்கு போதించినటువంటి ఆ సందర్భములో ఆయనలో ఉన్నటువంటి ஆனந்தాన్ని మనం చూస్తూ ఉన్నాం. படிங்கள். தேவனுடைய பலத்து சத்துவத்தால் எனக்கு அளிக்கப்பட்ட வரமாகிய அவருடைய கிருபையினாலே இந்த சுவிசேஷத்துக்கு ஊழியக்காரன் நானேன். பரிசுத்தவான்கள் எல்லாரிலும் சிறியவனாகிய நான் கிறிஸ்துவின் அளவற்ற ஐஸ்வர்யத்தை பிரஜாதிகளிடத்தில் சுவிசேஷமாய் அறிவிக்கிறதற்காக இந்த கிருபை எனக்கு அளிக்கப்பட்டிருக்கிறது. கிறிஸ்துவனுடைய அளவற்ற ஐஸ்வர்யத்தை பிரஜாதிகளிடத்தில் சுவிசேஷமாக அறிவிக்கிறதற்கு இந்த கிருபை எனக்கு அளிக்கப்பட்டிருக்கிறார். క్రీస్తు యొక్క అపరిమాణమైనటువంటి ఐశ్వర్యమగు సువార్తను అన్య జనులకు నేను ప్రకటించే నిమిత్తమై ఈ కృపావరము నాకు అనుగ్రహింపబడినది. ఉలగత్తల్ ఇరుకరె ఎల్లో ఐశ్వర్యములకు ఒక అలవులకు ఇరుకరె. ప్రియమానులే, ప్రియులారా, లోకమన్నటువంటి సమస్త ఐశ్వర్యములకు ఒక పరిమాణం ఉన్నది. సమీపత్తులే సేది పేపర్లో వెళ్ళిట్టున్నారు, புழல் ஏரியில இத்தனை கோடி கனஅடி தண்ணீர் இருக்கிறது, பூண்டி ஏரியில இத்தனை கனஅடி இருக்கிறது, ஒவ்வொரு ஏரி ஏரியா இத்தனை கனஅடி இத்தனை கனஅடின்னு சொல்லி ஜாக்கிரதைன்னு சொல்லி போட்டிருந்தாங்க.
సమీపంలో పేపర్లో మీరు విని అంటారు, పులలు ఆ ప్రదేశంలో ఆ యొక్క చెరువులో నీళ్లు లోతు ఇంతనియు, పూండిలో నీళ్లు యొక్క లోతు ఇంతనియు, ఇలా ఒక్కొక్క ప్రదేశంలో నీటి యొక్క ఇన్నడుగులు నీటి లోతు ఇన్నడుగులు ఉన్నావని వారు తెలియజేస్తున్నారు. ఐశ్వర్యవాంగుడి సొత్తుకలై ఇత్తనహోడి ఎన్ని కనకడుగురాడు. లోకములు ఉన్నటువంటి ధనవంతుల యొక్క ఐశ్వర్యం వారికి ఇన్ని కోట్లు ఉన్నాయని వారు లెక్కలిస్తూ ఉన్నారు. ఆనాల్ పరిశుద్ధ పౌలు చొల్లుగల నేరత్తులు கிறிஸ்துவின் ஐஸ்வர்யத்தை பற்றி சொல்லும் பொழுது அது அளவில்லாத ஒரு ஐஸ்வர்யம் என்று சொல்கிறார். அயிதே பரிசுத்த பவுலு கிறிஸ்து யொக்க ஐஸ்வர்யம் குறித்து ஆயன போதிஸ்தூனப்படு அது அபரிமாணமைனటువంటి ஐஸ்வர்யமோ అంటున్నాడు. தேவனுடைய ராஜ்யத்துடைய ஐஸ்வர்யம் என்று சொல்லுகிறது அளவில்லாதது. தேவனுடைய ராஜ்யம் யொக்க ஐஸ்வர்யம் அன்னது அது கொலத்தலேனது. இப்பொழுது ஆவிக்குரிய நிலையில் பரிசுத்த ஆவியினாலே நமக்குள்ளே ஸ்தாபிக்கப்பட்டிருக்கிறது. இனி ஆயிரம் வரை சரசாட்சி என்கிற ஒன்று உண்டு, அடுத்து நித்தியம் என்கிற இன்னொன்று உண்டு. இப்படி ஆத்மீகமாக பரிசுத்தாத்ம அபிஷேக மூலமாக மனலோ ஸ்தாபிம்படினது. ఇంకోటి వెయ్యేళ్ల పరిపాలన అనేది ఒకటి ఉంది, తర్వాత నిత్యములను స్థాపింపబడును. అప్పుడు నమ్ముడి ఆక్షిలే నిధి నెరుకడియే నిధి నెరుకడి పరిపాలనలో ధనము కొరత ఏర్పడదు. అందరికి స్తోత్రం, దేవునికి స్తోత్రం. సంబళం కొడుకు కాసిల్లయండి నమ్ముడి ఆక్షిలే ఇరుక్కాదు. అల్లెలూయా ఓడరింగ్లో జీతములు ఇవ్వడానికి డబ్బులు లేవన్నటువంటి కొరత మన పరిపాలనలో ఉండదు. నమ్ముడి రాజ్యత్తుండి ఐశ్వర్యం అలవిల్లో ఐశ్వర్యం. మన రాజ్యం యొక్క ఐశ్వర్యము అపరిమాణమైనటువంటి ఐశ్వర్యము. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. ఉలగత్తి వాళ్ళే ఒవ్వరు మనిదరుకుం ఇంత సువిశేషత్తిన్ మూలమాగ நாங்கள் அறிவிக்கிற சத்தியம் என்னவென்றால் அளவில்லாத ஐஸ்வர்யத்திற்கு நீங்கள் பங்காளிகளாக வேண்டும் என்பதே. ஈ லோகம் வந்து நிவசிஸ்துனட்வண்டி ప్రతి ఒక్కొక్కరుకుని ఈ యొక్క అపరిమాణమైనటువంటి ఐశ్వర్యమునకు మీరందరూ పాలి భాగస్థులై ఉండవాలని మేము మీకు ఆహ్వానం ఇచ్చున్నాము. అంత ఐశ్వర్యమానది ఏరత్తాల 2000 ఆండుగా మనుకులత్తుకు అరవించబట్టు కొండే ఇరుకరు. ఆ యొక్క ఐశ్వర్యం అనేది దాదాపు 2000 సంవత్సరముల నుండి మానవ కోటికి ప్రకటింపరుచున్నది. ఇంత ఐశ్వర్యత్తై అడైందవర్గం ఒరువరు దరిద్ర ఆనదుల్లై తాళ్ళు పోనదుల్లై మడిందు పోనదుల్లై విడుంగు పోనదుల్లై. ఈ యొక్క ఐశ్వర్యం పొందుకున్నటువంటి వారిలో ఎవరైనా కూడా దరిద్రులుగా మార్చబడలేదు, నశించి పోలేదు, బీదలుగా మారలేదు, పరద్రోయబడను లేదు. అప్పుడు ఎలా అరుమే அந்த ஐஸ்வர்யம் தான் என்ன என்று ஒருவரை நீங்கள் கேட்கலாம். இருக்கிறதே ஐஸ்வர்யம் அது என்னவா இருக்கும்? அலாகினே பிரியலரா, ஆ யொக்க ஐஸ்வர்யம் அயிதே ஏன்டி அபரிமாணமைனட்டுவண்டி ஆ ஐஸ்வர்யம் ஏமை உண்டுந்தி அனுக்கோவச்சு. எங்களுடைய சத்தத்தை கேட்கிறாரே இவரும் அந்த அளவற்ற ஐஸ்வர்யத்துக்கு பாத்திரவன்களாக வேண்டும். எங்களுடைய சுவிசேஷத்தின் மூலமாக தேவனுடைய ராஜ்யத்துடைய மகிமையான ஐஸ்வர்யங்களை நாங்கள் உலகத்துக்கு அடுத்து காண்பித்துக் கொண்டு இருக்கிறோம். ஆ யொக்க வாக்கியம் வின்றுனட்டுவண்டி மீரு ఈ యొక్క ఐశ్వర్యములకు పాత్రలుగా మార్చబడలేను. మా యొక్క సువార్త మూలముగా దేవుని యొక్క అపరిమాణమైనటువంటి ఐశ్వర్యమును మీరు పొందుకోలేను. పరిశుద్ధ అభియానోడామే నేల వాక్యముల మూలమాగ నమ్ముడే కన్నులై తెరపారాహ. పరిశుద్ధాత్ముడు తానే దేవుని వాక్యముల ద్వారా మన కన్నులు తెరచునుగాక. అనేక కార్యంగా సొల్లదొరుకుండు అలా చురుకమాగ నాన్ చొల్లికొండు పోగరే. అనేక విషయాలు చెప్పవలసి ఉన్నది అయినప్పటికీ క్లుప్తపరచు అన్నాను. పొదువాగ నా వసనంగా అరిందిరుకురో ఆనా அந்த வசனத்துண்டு ரகசியங்களை நம்மால் விளங்கிக் கொள்ள முடிகிறது. మన వాక్యములను ఎరుగుదము, అయితే వాక్యం యొక్క మర్మమును మనం ఎరుగట్లేదు. మొదలవదాగ நீங்கள் ఎఫేసియర్ 1వ అధికారం 7వ వసనத்தை படிக்கிற நேரத்தில் మొట్టమొదటిగా ఎఫేసీలకు రాసిన పత్రిక మొదటి అధ్యాయము 7వ వచనాన్ని చదివినప్పుడు అవడే కృపైన ఐశ్వర్యతిన్బడియే ఇవడే రక్తతినాలే పాపమన్నిపాయ మీట్పు ఇవరుకుల్ నమకుండా ఇరుకరదు. దేవుని కృపా మహదైశ్వర్యమును బట్టి ఆ ప్రియనేందు ఆయన రక్తము వలన మనకు విమోచనము అనగా మన అపరాధములకు క్షమాపణమున కలిగినది. అవరుడియే కృపైన ఐశ్వర్యతిన్బడియే ఇవరుడే రక్తతినాలే పాపమన్నిపాయ మీట్పు நமக்கு உண்டாயிருக்கிற ஆயன கிருபா மகாதைஸ்வரியமனு பற்றி ஆயன ரத்தம் வலன பாப க்ஷமாபனைனட்வண்டி விமோசன மன கலிகினது. அவருடைய கிருபையின் ஐஸ்வர்யத்தின்படியே இவருடைய ரத்தத்தினாலே பாவ மன்னிப்பாகிய மீட்பு நமக்கு உண்டாயிருக்கிற ஆயன கிருபா மகாதைஸ்வரியமனு பற்றி ஈன ரத்தம் வலன
పాప క్షమాపణ అయినటువంటి విమోచన మనకు కలిగి ఉన్నది. ఇది నా మొదలవదు ఐశ్వర్యం. ఇది మొదటి ఐశ్వర్యము. ఆండవరుకు స్తోత్రం. దేవునికి స్తోత్రం. అవరుడే కృపయైన ఐశ్వర్యం అని చెప్పుకొనే పొడు ఆ దేవునిడే కృపై ఆయన కృప మహాదైశ్వర్యము అనగా అది దేవుని యొక్క కృప. ఇవరుడే రక్తతనాలే అని చెప్పుకొనే యేసు క్రీస్తుడే రక్తం. ఈయన రక్తం వలన అనగా యేసు రక్తము అని అర్థం. యేసు క్రీస్తుడే రక్తంలో ఎన్న ఇరుకరుని మీరు వణంగికొలుగురీగల్. యేసు రక్తములో ఏముందో మీరు అర్థం చేసుకొని ఉందరు. ఇంద ఉలగత్తుకు ఆండవర్ మొదలవదు కొడుత సత్తు ఎన్నవని కేటల్ ఎన్న ప్రియమానవరులే. ఈ లోకమునకు ప్రభు మొదటిగా ఇచ్చినటువంటి ఆస్తి ఏదనగా ప్రియులారా అది ఏమిటి చెప్పండి. విందుమోన మనుకులత్తుకు క్రయమాయి కొడుకపడ్డ సొత్తు ఎన్నయన్రు ఉంగలకు తెలియమా. పరద్రోహపడినటువంటి మానవ కోటికి ఆయన క్రయధనముగా ఇచ్చినటువంటి సొత్తు ఏదో మీకు తెలియనా. ఇరుల్ అధికారత్తుకు విందు కిడక్కర మనుషులై తూకి కొండరు మడియాగే పరలోకత్తిన్ దేవన్ ఎన్న కొడుత. చీకటి అంధకారములో పరద్రోహపడినటువంటి మానవుని విమోచించి నిమిత్తమై పరలోకపు దేవుడు ఏమిచ్చున్నాడు. యేసుక్రీస్తు తమ్ముడు రక్తంపై కొడుక తీర్మానిస్తా. యేసుక్రీస్తు తన రక్తమునిచ్చుటకై తీర్మానించాను. యారు కాదు కొంచెం పేరుకు కొడుతా పోదుమా. అది ఎవరి కొరకు? కొందరికి ఇస్తే చాలనా? ఎల్లారికం కొడుక అయిపోచే. అందరికి ఇవ్వాల్సి వచ్చిందే. ఎల్లారికు ఎప్పుడు కొడుక ముడియం? అందరికి అలాగే ఇవ్వగలమో. ఇప్పుడు నమ్ముకుల ఇరుకర జీవన ఎత్తన పేరుకు దాని కొడుక ముడి. మనలో ఉన్నటువంటి జీవము ఎందరికి ఇవ్వగలము? యేసు నమ్మైపోలేరు మనిషి ఉలగత్తలే. యేసు మనవలే మనుషుడిగా ఈ లోకంలోనికి వచ్చాను. ఆనాల్ అవర్ జీవని కొడుతవుడు రక్తంపై సిందునాడు నేరత్తల్ అది ఎల్లారుడి పాపత్తుకుం ఒక పరిహారత్తై మీట్పై ఉండాకూడి ఒన్రాయిరుక్క వేండు. అయితే ఆయన జీవమును ఇచ్చి ఉన్నప్పుడు రక్తమును చిందించి ఉన్నప్పుడు సమస్త ప్రజలకు జీవమును కలగజేయించిన క్షమాపణ కలగజేయించిన ఒకటే ఉండవలే. ఒవ్వరు మనుషులు కాహు ఆండవుడా యేసుక్రీస్తు దేవుడి కృపయనాలే మరణత్తై రుచి వారుకుండు. ప్రతి మనిషి నిమిత్తమై ప్రభైనటువంటి యేసుక్రీస్తు దేవుని కృప వలన మరణం పొందవలసిందే. రెండాం అధికారం 9వ వచనంలో పడికర నేరత్తిల్ దేవుడి కృపయనాలే ఒவ்வொருவருக்காகவும் மனத்தை ருசி பார்த்த ஆண்டவராய் இயேசு கிறிஸ்துவை பற்றி நாம் படிக்கிறோம். எபிரீயருக்கு ராசன பத்திரிகை 2வது அத்தியாயம் வந்து ప్రతి మనిషి నిమిత్తమై మరణాన్ని రుచి చూచినటువంటి దేవుని కుమారుని గురించి మనం చూస్తాం. ములుగులగత్తుండే పాపత్తయం దేవుని సుమక్కుమడి ఆయన తీర్మానిస్తున్న నేరత్తి దేవుని కృపై అవర్ మేల్ పెరిగికొండే వన్నది. కల్వారి శిలువలో సర్వ ప్రజల యొక్క పాపం నిమిత్తమై ఆయన రక్తమును కార్చవలసిన సందర్భమున దేవుని కృప ఆయన మీద కుమరింబడెను. కృపయనాలు సత్యత్తనాలు మాత్రమే మనుషుండే పాపం నివృత్తి ఆగమెండ్రు దేవుడే వసనం చూలగర. కృప వలన సత్యం వలన మాత్రమే మానవ పాపం పరిహారమగునని దేవుని వాక్యం చెబుతున్నది. యేసువిన్ రక్తత్తనాలే ఎంత ఊరు మనుషుడియ ఎప్పటిపట్ట పాపత్తుకు మన్నిప్పు పరిహారం ఉండాయిరక్కర. యేసుక్రీస్తు రక్తం వలననే ప్రతి మానవునికి ఎలాంటి పాపమైన పరిహారము క్షమాపణ కలుగును. ఇంత ఉలహత్తులు ఎత్తనయో మేదైల్ పెరియవర్గల్ తోండినార్గల్ ఆనాల్ ఇంత ఐశ్వర్యత్తై మనుషులకు కొడుక ముడియవలే. ఈ లోకమందు ఎంతో మేధావులు గొప్పవాళ్ళు వాళ్ళు బయల్పడారు. అయితే మానవుని కొరకు ఈ ఐశ్వర్యాన్ని వాళ్ళు సమర్పించలేదు. ఒకవేళ உங்களுக்கு ஏதாவது ஒரு பாலம் கட்டி கொடுத்திருக்கலாம், ரெண்டு தெருவிளக்கு போட்டு கொடுத்திருக்கலாம், அதுக்கு 9 வருஷம் வரையும் சாட்டி இருப்பார்கள். ஒருவேளை மீக்கு ஏதேனா లేక త్రోవలను లేక ఇతర వీధులను ఏర్పాటు చేసి ఉండవచ్చును. అయితే అది 2 సంవత్సరములు పట్టి ఉండవచ్చు. పాలన నాంగలు కట్టి కొడుకురామని చెల్లికొండు పాలం కట్టువాళ్ళు పురపాటు చెక్ పోస్ట్ పోట్టు అదికి వరి నడతి వరి వసూలితో మేము కడుతున్నామని చెప్పి వంతెనలను కట్టుచున్నారు. తర్వాత వారు చెక్ పోస్ట్ ఏర్పాటు చేసి దానికి తగిన రుసమును వారు వసూలు చేయించున్నారు. కారణం ఉండాలి అప్పుడైతే ముడియం. అవులతో ఐశ్వర్యం ఇల్లయే. కారణం ఏమనగా వీరికి ఇలాగే సాధ్యమగును. కారణం వారికి ఐశ్వర్యం లేదే. ఆండవరా యేసుక్రీస్తు పాదాలైంది పరలోకత్తుకొని పాలపై ఉండొచ్చురా తమ్ముడి రక్తత్తినాలే. ప్రభైనటువంటి యేసుక్రీస్తు పరలోకములో నుండి ఈ పాతాళానికి ఒక వంతెనను ఏర్పాటు చేశాను. ఆయన యొక్క రక్తం వలననే తమ్ముడి జీవనే తమ్ముడి రక్తత్తై క్రయమాన వెలయాగ కొడుతు ஒரு வையை மனுக்குலத்துக்கு உண்டாக்கி வைத்தார் நம்முடைய ஆண்டவராக இயேசு. தலைக ரத்தாన్ని ఆయన క్రయధనముగా సమర్పించి ఆయన ఒక మార్గమును మన ప్రభువైనటువంటి యేసుక్రీస్తు ఏర్పాటు చేశాను.
பலத்தை வழியை உண்டாக்கி வைத்து விட்டு தூதர்கள் யாரையும் உட்கார வச்சார வரி வசூலிக்கும்படியாக ஆயன பரலோகானிக்கு மார்க்கான ஏற்பாடு சேசி மார்க்கபுருஷமு வசூலி செய்தக்கு ஆயன தூதலை ஏமன கூர்ச்சபெட்டாடா போங்கள் தைரியமாய் வாருங்கள் என்று நானே அழைத்துக் கொண்டிருக்கிறேன் ரூச்சித்தமகா வெள்ளடி தைரியமகா ரெண்டே ஆயன பிலிச்சோனாடு எல்லாரும் வாருங்கள் என்கிற அழைப்பை அந்த மார்க்கத்தின் வழியாக மனுக்குலத்துக்கு கொடுத்துக் கொண்டிருக்கிறேன் ஆயன ஆஹ்வானி ஆ மார்க்கமு மாணவ கோட்டிக்கு அந்திச்சோனாடு நண்பனே உண்டி ஆத்மாவுக்கு ஒரு மீட்பின் கிரயம் ஒரு சொத்து ஒரு ஐஸ்வர்யம் உனக்காக கல்வாரி சிலுவையிலே கிறிஸ்து கொடுத்திருக்கிறார் ஸ்நேஹிதுடா நீ பிராணம் நிமித்தமை ஆன விமோச்சனா தனம் ஐஸ்வர்யம் சொத்து நீக்கு நீ கொரக்காய் கல்வாரி சிலோனோ ஏசு இச்சனாடு அதுதான் எல்லோ மனுஷருக்கும் ரட்சிப்பு அளிக்கத்தக்கதானே தேவ கிருபை அதே பிரதி மனுஷனுக்கும் ரட்சணான கிரகிஸ்து உள்ளவண்டி தேவனி கிருபா எல்லோ மனுஷருக்கும் ஜீவனை உண்டாக்கத்தக்கதானே அந்த வெளியேறப்பட்ட ரத்தம் பிரதி மனுஷனுக்கு ஜீவமனு கலக ஜெயிச்சுன்னா ஆ விலுவையின இந்த மாலை நேரத்தில் அந்த சொத்தை அந்த ஐஸ்வர்யத்தை நாங்கள் உங்களுக்கு எடுத்து காண்பிக்கிறோம் சாயந்திரப்பு வேளாக்கு சொத்து உனக்கு உயிர் ஆயக்க ஆஸ்தி நீதே அது உன்னை தேடி வந்திருக்கிறது வெதுக்கு இந்த நேரத்தில் அது உனக்கு சொந்தமாக போகிறார் இதுகோ இச்சந்தர்ப்பம்னா நீங்க சொந்தமாகணும் உனக்கு அந்த ஆஸ்தி தேவை நீக்கு ஆயக்க ஆஸ்தி அவசரமோ அந்த ஆஸ்தி உனக்கு இல்லை என்று சொன்னால் நீ பரலோக ராஜ்யத்திற்குள் பிரவேசிக்க முடியும் ஆஸ்தி நீக்கு இல்லைன்னே நீ பரலோகமல பிரவேசம் அதுவே விலையேறப்பட்டது விலையேறப்பட்டது உன்னை அந்த ஐஸ்வர்யத்தை உனக்கு வெளிப்படுத்திக் கொண்டு ஐஸ்வர்யாண்டி வெள்ளடி பரச்சோனது இந்த மாலை நேரத்தில் அந்த ஆஸ்திக்காக அந்த சொத்துக்காக அந்த ஐஸ்வர்யத்திற்காக நம்முடைய ரெண்டு கரங்களை உயர்த்தி நம்முடைய தேவனை சோதனை போவாக சாயந்திரப்பு வேளா ஆஸ்தி நிமித்தமை ஐஸ்வர்யம் நிமித்தமை மன ரெண்டு சேத்துல எத்தி தேவனி ஸ்தோத்திரம் உலகத்தில் இருக்கிற எந்த ஆஸ்திகளை கண்டாலும் சாத்தானுக்கு கொள்ளக்காரங்களுக்கு ஆசை வரும் லோகமுலோ ఉన్నటువంటి ఆస్తులను చూచినప్పుడు సాతానుకిని దొంగలకును అది ఒక ఆశ పెట్టును ఇంద ఆస్తియే కండాలో సాతాన్ తలకు నుంచి అవనికి హార్ట్ అటాక్ ఉండదు ఈ యొక్క ఆస్తిని చూసినట్లయితే సాతానుడు తల వంచుకొని వారికి హార్ట్ అటాక్ వచ్చును ఇంద ఆస్తియే నీ పెట్టుకున్నా ఉనకు మిగుంద పాదుగాపు ఈ యొక్క ఆస్తిని పొందినట్లయితే நீக்கெந்தோ பத்ரத ஆண்டவருக்கு ஸ்தோத்திரம் தேவனுக்கு ஸ்தோத்திரம் இந்த மாலை நேரத்தில் விசுவாசத்தோடு நீ அதை பெற்றுக் கொள்வாய் சாயந்திரப்பு வேளா விசுவாசமுதோ தானே நீ பொந்துமோ இரண்டாவதாக இரண்டாவது ஒரு ஐஸ்வர்யத்தை பற்றி நாம் எபேசியர் இரண்டாம் அதிகாரத்துடைய நான்காம் வசனத்தில் படிக்கிறோம் எபேசியருக்கு ராசன பத்திரிகை இரண்டாம் அத்தியாயமும் நான்கு வச்சின மந்து ஒரு ஐஸ்வர்யம் குறித்து சதுத்தோண்டாம் படியுங்கள் சதவண்டி தேவனோ இரக்கத்தில் ஐஸ்வர்யம் உள்ளவராய் நம்ம அன்பு கூர்ந்த தம்முடைய மிகுந்த அன்பினாலே ஆயனோ தேவுடு கருணா சம்பூர்ணனையண்டி மனம் மன அபராதம் చేసిన వారమే ఉన్నప్పుడు సైతము మన ఎడల చూపిన తన మహమయదేశ్వరం ప్రేమ చేత క్రీస్తు బ్రతికించెను దేవునో நம்மிடத்தில் இரக்கம் உள்ளவராக அந்த இரக்கத்தின் ஐஸ்வர்யத்தின்படி நம்மிடத்தில் அன்பு கூர்ந்தார் என்று சொல்ல இருக்கிறார் தேவடைத்தே மன எடல ஆயன கருணகலவாடை கருணா சம்பன்னடை மனல் பிரேமிச்சனோ அனு செப்படினது அங்கே ஒரு இரக்கத்தின் ஐஸ்வர்யத்தை பற்றி படிக்கிறோம் இக்கட கருணா சம்பன்னத சூச்சோனாம் தேவனோ இரக்கத்தில் ஐஸ்வர்யம் உள்ளவராய் நம்ம அன்பு கூர்ந்த தம்முடைய மிகுந்த அன்பினாலே தேவுடு கருணா சம்பன்னடை மனல் பிரேமிச்சினா ஆயன அத்தியதிகமான பிரேம துவாரா அந்த அன்பினால் என்ன செய்தா ஈ பிரேம வலன ஆயன ஏன் சேசாடோ இந்த ஐஸ்வர்யத்தினால் அவர் என்ன செய்தா ஈ ஐஸ்வர்ய வலன ஆயன ஏன் சேசாடோ அக்கிரமங்களிலும் பாவங்களிலும் மறுத்திருந்த நம்மை உயிர்ப்பித்தா அபராதமுலு சேத்தனு பாபமுலு சேத்த சச்சின மனலனு ஆயன பிரதிக்கின்றனோ பிரியமானுள்ளே மன்னிப்புங்கிற ஒரு அனுபவம் ஆனால் மனுஷனை விடுதலை ஆக்கி தூக்கி விடுகிறது இன்னொரு அனுபவம் பிரியலாரா க்ஷமாபண அன்னது ஒரு அனுபவம் அயிதே மனுஷன் விடுப்பிச்சு பைக்கு லேவன் எத்தினது மரியாதை அனுபவம் பொதுவாக இரக்கம்
இங்கே இரக்கத்தை பற்றியும் அன்பை பற்றியும் சொல்லியிருக்கிற இரக்கும் அன்பும் ஒன்றோடு கலந்து இருக்கிற இக்கட கருணல గురించి ప్రేమను గురించి చెప్పబడినది కరుణ ప్రేమలు అన్యోన్య ఐక్యత కలవి ఇది రెండు ఒందయొండు చేర్ந்தபடியால்தான் இது ஒரு பெரிய ஐஸ்வரியமாயி மாறி இருக்கிற இது அன்யோன்ய ஐக்கியத கலிగినందువలనే ఇది ஐஸ்வரியமாக மாறியது இது மரித்துக்கிடந்தான மனுக்குலத்தை உயிர்ப்பித்து அவளை தூக்கி உன்னதங்களில கொண்டு போகிறார் ఇది చనిపోయినటువంటి మానవుని లేపి పరలోకానికి తీసుకెళ్తుంది పౌలు అదర్కు వివరిక వడి ఇల్లామల్ మిగుంద అన్బినాలేను సొల్గ్ర పౌలు దానికి దానిని వివరింప తోచక అత్యధికమైన ప్రేమ వలన అంటున్నాడు ఆండవరుకు స్తోత్రం దేవునికి స్తోత్రం మేన్మయాన ఐశ్వర్యతై ఆరవ వచనతలే మీరు పడికిన నేరతలే ఆరవ వచనములో చదివినప్పుడు తమడి కృపయిన్ మేన్మయాన అంద మహా మేన్ ఐశ్వర్యతై వరుంగాలంగలు విలంగ చేయుదర్కగా తన కృపయొక్క అత్యధికమైన మహా ఐశ్వర్యమును రాబో దినాలలో వెల్లడి పరచ నిమిత్తం కృపయిన్ మేన్మయాన అంద మహా ఐశ్వర్యం కృపలో శ్రేష్టమైన మహా ఐశ్వర్యమో ప్రియమైన దేవుని జనంగలే ప్రియమైన దేవుని ప్రజలారా ఇంగే ఒక పాప మన్నిపు ఎంద్ర ఒక పగదియే నామ కండుగల ముగిరా పాప క్షమాపణ అన్నటువంటి ఒక భాగాన్ని చూస్తున్నాం మన్నిపు ఎంద్ర ఒకరు మనిదికి ఇల్లే అని చెన్నాల్ విడుదల ఎంద్ర ఒకరు ఇల్లే క్షమాపణ అన్నది మానవునికి లేనట్లయితే విమోచన అన్నది మనిషికి లేదు ఒక మనిదిని పాపం మన్నికపట్టాల్ మాత్రం పాప వాల్కయిలిరుందు అవనికి విడుదలై మనిషిని యొక్క పాపము క్షమింపబడినప్పుడే పాప జీవితములో నుండి వాడికి విడుదల కలుగును పాపత్తులేరుందు ఒక మనిషికి విడుదల దొరకలేదని సొన్నాల్ అంటే పాపం ఇన్నూ మన్నికపడవలే అంట పాపములో నుండి మనిషికి విడుదల దొరకలేదంటే అతని పాపం ఇంకను క్షమింపబడలేదని అర్థం ఒక మనిషి తండే పాపత్తులే నిలైతిరుపానానాల్ నిశ్చయమగవే అంటే పాపం ఇన్నూ మన్నికపడవలే ఎవడైనను పాపములో ఇంకా నిలిచినట్లయితే నిశ్చయముగా వాని పాపము ఇంకను క్షమింపబడలేదు నాం నముకు పొదువగ మనిషి ఎల్వన్బడి ஒரு தொடர்ந்து நமக்கு விரதமாய் குற்றம் செய்கிற ஒரு நபரை மன்னிக்க கூடிய ஒரு இருதயம் நமக்கு வருகிறது இல்லை மனக்கு மானவ ஸ்வபாவம் ద్వారా తరచు మన మీద నేరారోపణ చేయవాన్ని క్షమించే స్వభావం మనకు కలగదు ఆనాల్ ఆండవరి పట్టి పడికిన పార్కం బుళ్ళు అవర్ అప్పుడు ఇల్ల అవరుకు ఒక ఇరక మాత్రమే ఇరకత్తుకుల్ల ఒక అన్బు ఇక్కర ప్రభువుని గురించి మనం చూస్తున్నప్పుడు ఆయన అలా కాదు ఆయనలో కనికరం మాత్రం కాకుండా కరుణలో ప్రేమ ఉన్నది మన్నించే పరిపాడు అవర్ ఎప్పుడు ఒక మనిషిని పార్కరా క్షమించిన తర్వాత ఆయన మానవుని ఎలాగ చూస్తున్నాడు దేవుని హృదయం అని సొలగలదు ప్రియ మానవులే అదావు మన్నిత పిన్పు అవని ఒక కుట్రవాళిగా పాకరదల్లై ప్రియులారా దేవుని హృదయము అనగా మానవుని క్షమించిన తర్వాత ఆ మనిషిని నేరస్తునిగా చూడడు ఇప్పుడు ఎలియా ఎరక్కు వృధమై ఒక కుట్టం చేయదాచని సొన్నా నాంగ రెండు ఒప్పురవా ఇరువం కిస్ పన్నో అనా పాకర నేరతలే ఏ మతం వరంబా ఇప్పుడు వెళ్ళే సొల్లావిట్టాలు ఉళ్ళుకు ఉళ్ళ ఒక చిన్న అంత పళయ జ్ఞాపకం వరుదు ఏలియాకును నాకును వాగ్వాదం ఏర్పడింది అనుకోండి విరోధం ఏర్పడుకుంది అనుకోండి మేము క్షమించుకుంటున్నాం సమాధాన పరుస్తున్నాం అదే సందర్భంలో అతడు అగుపడినప్పుడు ఇదిగో అతడు వస్తున్నాడయ్యా అంటాం ఎవడదాన్ కై ఉలుక్కునాలో ఎవడదాన్ కిసుకున్నాలో ఎవడదాన్ సోత్రం ఉన్నాలో ఎవడదాన్ కై ఎత్తట్టున్నాలో ఎవడదాన్ ఆవిలు నరంబునాలో అంత జ్ఞాపకం అప్పుడు కొంచెం లేసా వందరు ఎంతగా చేయి మీద చేసుకున్నా ఎంతగా ముద్దు పెట్టుకున్నా ఎంత కౌగలించుకున్నా ఎంత స్నేహితులమైనా ఆ జ్ఞాపకం అన్నది అలాగూ ఏర్పడును కారణమన్నమంటాల్ అంత పగుదిలే నాం దరిద్రరాయిరుకురో ఐశ్వర్యవాన్లాహ ఇల్లై కారణమేమనగా ఆ భాగమందు దరిద్రులమే ధనవంతులము కామం ఆండవుడికి స్తోత్రం దేవునికి స్తోత్రం దేవుని రాజ్యం ఒక మనిషికి అరిముగపడతబడుగర నేరతల్ ఇంద ఐశ్వర్యతై అవనికి వెలిపడతబడురు దేవుని మహిమ కలుగును గాక మూడవదాహ అవనుకుల ఐశ్వర్యం ఐశ్వర్యం వెక్కబడుగురు మూడవది అతనిలో ఐశ్వర్యం ఉంచబడుతున్నదే కొలొస్సీయర్ మొదలవ అధికారతుండే 27వ వచనత పడికిన నేరతల్ కొలొస్సీలకు రాసిన పత్రిక మొదటి అధ్యాయము 27వ వచనములో చదువుతున్నప్పుడు క్రీస్తువానవర్ మహిమయం నంబికయాగ ఉంగలకుల ఇరుకరే అంద రహస్యం క్రీస్తు మహిమ నిరీక్షణగా మీ అందు ఉండుటయే ఆయొక్క రహస్యము పడింగల్ ప్రజాదిలకుల్లే விளங்கியந்த ரகசியத்துள்ள மகிமையின் ஐஸ்வர்யம் என்னதென்று தேவன் தம்முடைய பரிசுத்தவான்களுக்கு தெரியப்படுத்த சித்தமானார் அங்கே ஒரு மகிமையான ஒரு ஐஸ்வர்யத்தை பற்றி நாம் பார்க்கிறோம் இக்கட மகிமா ஐஸ்வர்யம்னு చూస్తున్నాం கர்த்தருக்கு ஸ்தோத்திரம் தேவனுக்கு ஸ்தோத்திரம் அந்த மகிமையின் ஐஸ்வர்யம் என்பது என்ன ఆయొక్క మహిమ ఐశ్వర్యం అనగానేమి క్రీస్తు మానవ మహిమయం నంబికయాగే ఉంగలకుల ఇరుకరుదాన్ అంద రహస్యం అల్లావుట అంద ఐశ్వర్యం క్రీస్తు మహిమ ఐశ్వర్యముగా మీలో ఉండితే ఆ మర్మము లేక ఆ ఐశ్వర్యం
பிரியமானவர்களே, கிறிஸ்து ஒரு மனுஷனுக்குள்ளே ஒரு ஐஸ்வர்யமாக பொக்கிஷமாக வைக்கப்படுகிறார். பிரியலாரா, கிறிஸ்து மானவனிலோ தனமுகா லேக ஐஸ்வர்யமுகா உஞ்சப்படுத்துகிறார். அதற்கு மகிமையின் ஐஸ்வர்யம் என்று பரிசுத்த பவுல் சொல்கிறார். தீனிக்கு பரிசுத்த பவுல் மகிம ஐஸ்வர்யமோ அன்றுநாடு. எப்பொழுது கிறிஸ்து மகிமையின் நம்பிக்கையாக மகிமையின் ஐஸ்வர்யமாக ஒரு மனிதனுக்குள்ளே வருகிறார், எப்படி இயேசு பிரபு மகிம ஐஸ்வர்யமுகா மானவனிலோ வச்சனோ, அவன் என்றைக்கு மகிமையின் ஆவியாகிய பெற்றுக் கொள்கிறானோ அன்றைக்கு தான் கிறிஸ்து மகிமையின் நம்பிக்கையாக அவருக்குள்ள வருகிறார். மனுஷன் எப்படி மகிம சரூபி அயினட்டுவంటి పరిశుద్ధాత్మను పొందునో అప్పుడే క్రీస్తు మహిమైశ్వర్యముగా మానవుల్లోనికి వచ్చును. ఆండవరుకు స్తోత్రం. దేవునికి స్తోత్రం. ఇంద నంబికైదాం ఒక మనిషిని మహిమయిలిరుందు మహిమకునే కొండుముగరం. ఈ యొక్క నిరీక్షణయే మనిషిని మహిమ నుండి అధిక మహిమలోనికి తీసుకెళ్ళను. ఉల్ల ఆన్ పురంబాన పగుదిరే ఒంటిమిల్లాదవునా ఇరునాలు ఒక పెరియ ఆస్తి అవనుకుల్ మరయిందిరుకర. ఆహిమన కాతడి ఏమీలేని వాడైనప్పటికిని గొప్ప ధనమతనలో ఉన్నదే. అంద క్రీస్తువాన மகிமையின் நம்பிக்கையாக அவனுக்குள் இருக்கிற அந்த நேரத்திலே அவனுடைய சந்தோஷத்துக்கு குறைவு இருக்கார். கிறிஸ்து மகிமைஸ்வரியமுகா மீலோ உன்னப்படு சந்தோஷானிக்கு குறைத்து லேதோ. எல்லாம் அவன் இழந்துபோனாலும் அவன் பலவீனப்பட்டு சோர்ந்து போக மாட்டான். அன்னியோ அத்தடு போகட்டுக்கொண்டபடிக்கு நீ பலஹீனடை சொமுசில்லடு. கர்த்தருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். இந்த நம்பிக்கையை இந்த கூட்டங்கள் மூலமாக உங்களுக்குள்ள உருவாக்க வேண்டும் என்று நாங்கள் விரும்புகிறோம். ஈ யொக்க நிரீக்ஷணா ஈ சபல துவாரா மீலோ கலக தேவலனே மேம் கோருச்சோண்டாம். பரிசுத்தாவியின் அபிஷேகத்தை பெற்றுக்கொண்ட ஒவ்வொரு தேவனுடைய ஜனங்களுக்குள்ளையும் ஒரு பெரிய ஐஸ்வர்யம் ஒரு பெரிய பொக்கிஷம் இருக்கிற பரிசுத்தாத்ம அபிஷேகம் பொந்தினட்டுவంటి ప్రతి దేవుని బిడలో గొప్ప ఐశ్వర్యమో ధనముంచబడినదే. ఆవే తాన్ పరిశుద్ధ పౌలు చెల్లుగరార్ ఇంద పొక్కిషత్తై ఎంగడే మన్బాండంగలి పెట్టిరుకురో. అందువల్లే పరిశుద్ధ పౌలు సెలవిచ్చునాడు ఈ యొక్క గొప్ప ఐశ్వర్యమో మా యొక్క మంటి ఘటనలో పొందినామో. ఇంద పొక్కిషత్తై ఎంగడే మన్బాండంగలి పెట్టిరుకురో. ధనమును మా యొక్క మంటి ఘటనలో పొందినామో. ఆండవరకు స్తోత్రం. దేవునికి స్తోత్రం. దేవుని అన్బు పరిశుద్ధావియనా மனிதனுக்குள்ள ஊற்றப்படுகிற அந்த நேரத்தில் ஆண்டவராய் இயேசு கிறிஸ்து ஒரு பொக்கிஷமாக அவனுக்குள்ளே மறைக்கப்படுகிறார். தேவனி பிரேம பரிசுத்தாத்ம மூலமாக மனலோ குமரிப்பபடிச்சின சந்தர்ப்பமுலோ பிரபலினட்டு இயேசு கிறிஸ்து தனமுகா அதனிலோ உஞ்சபடிச்சுனாடு. ஆண்டவருக்கு ஸ்தோத்திரம். தேவனிக்கு ஸ்தோத்திரமுலோ. நான்காவதாக நீங்கள் படிக்கிற நேரத்தில் நான்காவது மீறி சதுக்கொண்டுண்டகா ரோமர் கடலும் 11 அதிகாரத்தில் ரோமா பத்திரிகா 11 அத்தியாயமும் 33 அவருடைய நியாய தீர்ப்புகள் அளவிடப்படாதவைகள், அவருடைய வழிகள் ஆராயப்படாதவைகள். ஞானம் அறிவு எங்குதான் ஐஸ்வர்யம். జ్ఞానము బుద్ధి అన్నటువంటి ఐశ్వర్యములు. కొలొస్సీయులకు నిరూపం 2వ అధికారంలో పడికర నేరతల్ కొలొస్సీయులకు రాసిన పత్రిక 2వ అధ్యాయములో చదివినప్పుడు 2వ అధికారత్వనుడియ 3వ వచనతలే 2వ అధ్యాయం 3వ వచనతలే 3వ వచనములో అవరుకుల్ జ్ఞానం అరివేంద్ర పొక్కిషంగలల అడంగి ఇరుకర. బుద్ధి జ్ఞానములు సర్వ సంపదలు ఆనియందే గుప్తములై ఉన్నవే. క్రీస్తు ఒక మనిషినికుల్ల ఇందాల్ క్రీస్తు మనిషిలో ఉన్నట్లయితే అవరుకుల్లే జ్ఞానం అరివు ఎందరదాన పొక్కిషంగలల అడంగి ఇరుకర. అనిలో జ్ఞానము బుద్ధి అన్నటువంటి ధనములు ఇమిడి ఉండును. అంగే రెండు ముఖ్యమైన కార్యంగలై పరిశుద్ధ పౌలు వలియృతి చెల్లుగర. ఇక్కడ పరిశుద్ధ పౌలు రెండు ముఖ్యమైన కార్యములను వఖానించున్నాడు. ఒకటి జ్ఞానం ఎంగిర ఒక పొక్కిషం. ఒకటి జ్ఞానం అన్న ధనము. రెండవది అరివు ఎంగిర ఒక పొక్కిషం. రెండవది బుద్ధి అన్నటువంటి ధనము. జ్ఞానం ఎన్నాలి ఎన్న ప్రియమానులే. జ్ఞానము అనగా ఏమిటి ప్రియులారా? దేవుడి ప్లాన్, దేవుడి తిట్టం, దేవుని యొక్క ఉద్దేశము, దేవుడి ఆలోచన, దేవుని యొక్క ఆలోచనలు. మనుగుని గురించి దేవుని వైతిరుకురాని నిత్య నోక్కం. మానవుని గురించి దేవుడు ఉంచుకున్నటువంటి నిత్య ఉద్దేశము అదివే జ్ఞానం ఎన్ని సొల్లుగ్రం. ఇది ఏ జ్ఞానము అనబడుచున్నదే. అరివు ఎన్నాలి ఎన్న బుద్ధి అనగానేమి? అంత నోక్కత్తై నెరవేర్చుకరదే అరివు అల్లవుటల్ బుద్ధి. ఆ యొక్క ఉద్దేశాన్ని నెరవేర్చుతయే బుద్ధి లేక తెలివే. ఆండవరకు స్తోత్రం. దేవునికి స్తోత్రం. ఇదిలో ఇరుందు దేవుడే
அதிகாரங்களாகிய நாம் என்ன விளங்கிக் கொள்கிறோம்? இందులో నుండి దేవుని ప్రజలైన మనం ఏమ అర్థం చేసుకుంటున్నాం? దేవుని ஒரு மனிதனுக்கு சத்தியத்தை காண்பித்து கொடுக்கிறது மாத்திரமல்ல, దేవుడు మానవునికి సత్యాన్ని వెల్లడిపరచడం మాత్రమే కాదు, అది అవనికుల నిర్వేర్తవం చేయరా. ఆయన వానిలో నిర్వేర్చను. ఆండవుడికి స్తోత్రం, దేవునికి స్తోత్రం. దేవుని నోకత్తై ஒரு மனுஷன் விளங்கிக்கொண்டு, దేవుని యొక్క ఉద్దేశమును మానవుడు అర్థం చేసుకొని, దైవత్వుడి సత్యంపై ஒரு மனிதன் விளங்கிக்கொண்டு, దేవుని యొక్క సత్యాన్ని మనిషిడు అర్థం చేసుకొని, అది తండి వాల్కైల నిర్వేర్తగర మేరతే వాడు తన జీవితంలో నిర్వేర్చునప్పుడు క్రీస్తు అవనికులే జ్ఞానం అరివంగ్ర పొక్కుశమாக உருவாக்கப்படுகிறார். యేసు అతనిలో జ్ఞానము బుద్ధినటువంటి ధనముగా రూపింపబడను. ఆండవరుకు స్తోత్రం, దేవునికి స్తోత్రం. ఆగవేతాన్ ప్రియమానులే, ఇంద రహస్యంగளை అపోస్తలர்கள் మూలமாக அவரோடு கூட இருந்தவளுக்கு மாத்திரம் தான் இது அறிவிக்க முடியும். అందువల్లే ప్రియలారా, ఈ మర్మముల అపోస్తల మూలముగా ఆయనతో కూడ ఉన్న వారి ధారణే ఇది బయలుపరచ సాధ్యమగును. పరిశుద్ధులనియో మరియొక్క రీతిలో శ్రేష్ఠులనియో చెప్పబడినది. పరిశుద్ధవాన్గలను చెల్లుగరు దేవుని జనంగల్ అలాంటి విశ్వాసిగలై కన్విక్క. భూమి మీద ఉన్నటువంటి పరిశుద్ధులు అన్నప్పుడు దేవుని ప్రజలు లేక విశ్వాసులను సూచించడం. అంత మహాత్మాక్కలను ఒక కుటుంబ పెట్టి చెల్లి ఇక్కడ అవర్గల్దాం దేశత్తునుడియ ముఖ్యస్థర్గల్ అలాంటి దేవుని ఊయర్గల్ శ్రేష్ఠులు అని అక్కడ చెప్పబడినదే. వారే దేవుని యొక్క దేశం యొక్క ముఖ్యమైనటువంటి వారు, ప్రభువులు, అధిపతులు. ఆండవుడికి స్తోత్రం, దేవునికి స్తోత్రం. మొదలవది విరుందు ఇవర్లకే. అందువల్ల ప్రథమ విందు వీరికే. ఆండవరా యేసు క్రీస్తు మొదల్ మొదలవది ఉలగత్తుల వందు మొదలవది శిష్యులయే ఒరువిటమైనటువంటి యేసు క్రీస్తు ప్రథమగా ఈ లోకంలోనికి వచ్చి ప్రథమగా శిష్యులనే ఏర్పరచుకొనెను. పితామహుడిని కేళ్లిపట్ట యావత్తయం శిష్యులకు తాను చెల్లి కొడుతా. తండ్రి మూలముగా అతడు వినినటువంటి సమస్తమును శిష్యులకు ఆయన తెలియజేశను. యేసువోడు శిష్యులు జీవిత నాల్కల్ మిగవం విశేషమానవిగల్. శిష్యులు యేసుతోకులు జీవించినటువంటి దినాలలో ఎంతో శ్రేష్టమైనవే. అవరు విట్టు పిరివదరకు అవర్లో విరుపమే ఇరుకలులై. ఆయన నుండి ఎడబాయటకాయ వారికి మాత్రం ఇష్టం లేదు. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. అవిధమా యేసువోడు జీవితకుడుకురో. మేము అలాగే యేసుతో జీవిస్తూ ఉన్నాం. దేవునికి మహిమ ఉండాలట. దేవునికి మహిమ కలుగును గాక. ఇరండవదాగ నీంగల్ పడికర నేరతలే. రెండవదిగా మీరు చదువుకుంటున్నప్పుడు అంగే అంద రాజ్యత్తుండి సింగార తోటం ఎంగరూర్ తోటం. ఆ యొక్క రాజ్యం యొక్క తోట, అలంకారమైన తోట, సింగార తోటలో ఏడు నాళ్ళ విరుందు. ఆ యొక్క రాజు యొక్క తోటలో ఏడు దినముల యొక్క ఏడు దినములు విందు. మొదలవది రాజ్యత్తుండే ప్రభుకల్ దేశాధిపతిగల్ ముఖ్యమైన ఊళ్ళు. మొట్టమొదటిగా రాజ్యం యొక్క ప్రభులు, దేశాధిపతులు, ఘనులు. ఆనాల్ రెండవది విరుందు యారుకు? రెండవ విందు ఎవరికి? అంగే దేశత్తులే సూసాన్ అరణ్యం చేత ఎల్లోరకు అది సుషాను ఆ కోటకు సంబంధించినటువంటి వారందరికీ చెందినది. అంద విరుందు ముఖ్యమాగా అంత అరమనయిలే ఉన్న ఒక ముఖ్యమైన తోటం, తోటత్తుకు సింగార తోటం ఎందు పేరు. ఆ యొక్క విందు ఆ యొక్క కోటలో ఉన్నటువంటి ఒక తోట. ఆ తోటకు పేరు అలంకారమైనటువంటి తోట. తిన్నంతోటం మాంతోటం అంటే చెల్లవిల్లే. ఒక కురికెట్ట పేరు పోట్టు చొల్లాదబడి ఇంత తోటత్తుకు సింగార తోటం పేరు. ఇది మామిడి తోటనో కొబ్బరి తోటనో చెప్పలేదు గాని ఇది విశేషమైన పేరు ఇవ్వబడినది, అలంకరింపబడిన తోట. సుషాన్ అరణ్యలే ఒక సింగార తోటం ఇరందారు. సుషాను కోటలో ఒక అలంకరింపబడిన శృంగారమైనటువంటి తోట ఉండేను. తోటం సింగార తోటం ఆగురది ఎప్పటి? ఒక తోట ఎలాగది శృంగారముగా మారును? ఉన్నత పాఠం పుస్తకత్తులు నీళ్ళు పడికర నేరత్ పరమగీతంలో మీరు చదువుకుంటున్నప్పుడు అంగే సింగార తోటం అందా ఎన్న వలంగికొలగరు. అక్కడ శృంగారమైన తోట ఏదని మనం అర్థం చేసుకుంటున్నాం. పలవిధమైన వృక్షంగల్ ఇక్కడ ఒక ఇడం దాన్ సింగార తోట.
పలు విధములైనటువంటి వృక్షములు నాటబడినటువంటి స్థలమే శృంగారమైన తోట. ఉన్నత పాట 4వ అధ్యాయం 13వ వచనం పడియుంగల్. పరమగీతములు 4వ అధ్యాయం 13వ వచనం. నీ చిగురున్న దానిమ వనము వింతైన శ్రేష్ట ఫల వృక్షముల కర్పూర వృక్షముల జటామాంసి వృక్షముల. ఉన్ తోటం మాదులం చెడిగలం అరుమయాన కనిమరంగళం మరుదొండి చెడిగలం నలద చెడిగలం నలదమం కుంగమం వసంబం లవంగమం సగలవిధ ధూపవర్గ మరంగళం వెళ్ళపోల చెడిగలం సందన వృక్షంగళం సగలవిధ కందవర్గ చెడిగలం ఉన్న சகலவித கந்தவர்க்க செடிகளும் உள்ள சிங்காரவனமாயிருக்கிறார். நானாவித பரிமள திரவமுத்தோ கூடின சிரேஷ்டமைன சிருங்காரவனமுகா உண்டேனும். ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இந்த சகலவித கந்தவர்க்க செடிகள் சொன்னா எப்படி? நானாவிதமுலைனட்டுவண்டி சுகந்த திரவியములు గల చెట్లు అంటే ఏంటి? ఇంత తోటం అంగరు புதிய ఏర్పాటు సభై. ఈ తోటనగా నూతన నిబంధన సంఘము. ఇదిలే పల విధమైన చెడి మరంగలు ఇరుకుండను. ఇందులో పల విధములైనటువంటి వృక్షములు నాటబడినవే. అపోస్తలుల అపోస్తలులు దీర్ఘదర్శిగలు ప్రవక్తలు సువిశేషకులు సువార్తికులు మేయ్పర్గలు కాపరులు బోధకులు బోధకులు ఇవెల్లం ఒవ్వొరు విధమైన చెడిగలు. వీరందరూ ఒక్కొక్క వృక్షము. 5 విధమైన ఉద్యోగస్తులు అంగ ఇరుకురగలు. 5 విధములైన ఉద్యోగస్తులు అందరూ నాటబడినారు. 8 విధమైన ఊళ్ళ్యంగా ఇరుకురు. 8 విధములైనటువంటి పరిచర్యలు ఉన్నవి. 9 విధమైన వరంగలు ఇరుకురు. 9 విధములైనటువంటి కృపావరములు గలవు. ఇది ఎల్లాం చేందుదాన్ సింగార వనం ఎందు సొల్లుగరు. ఇవన్నీ చేరి శృంగార వనము అని చెప్పబడుతోంది. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. ఒక ఆల్ మాత్రం ఉక్కాందు ఒక కొట్టదయం పోటు ఒక డ్రమ్ అడిచికిట్టు ఇరుకురు అల్ల. ఏదో ఒక దినమున ఒక పాకేసి డ్రమ్ము కొట్టుకుంటూ కూర్చునేది కాదు. అది సింగారవనం అల్ల, అది శృంగారమైన తోట కాదు. ఆండవరికి స్తోత్రం, దేవునికి స్తోత్రం. ఎల్లో విధమైన వృక్షములు ఇంత తోటత్తుకులు ఇరుకుండన. సమస్త విధములైనటువంటి వృక్షములు ఈ తోట ఎందు నాటబడినవి. అందులో ఇంత తోటత్తుకు సింగార తోటం అని పేరు. అందువల్లే ఈ తోటకు శృంగారవనము అని పేరు. ఇంక ఇరుక్కుర నింగులు ఎల్లారం ఎంత తోటత్తున ఇరుక్కురీగలు. ఇక్కడ కూర్చున్నటువంటి మీరందరూ ఏ తోటలో ఉన్నారు? తిరుమతి వారు ఎంత తోట చూరులో ఉన్నటువంటి వారు ఏ తోటలో ఉన్నారు? పట్టకారులు ఎంత తోటత్తులో ఇరుకురారు? పేటలో ఉన్నటువంటి వారు ఏ తోటలో ఇరుక్కురవనం సింగారవనం. మనం ఉన్నటువంటి తోట శృంగారమైన తోట. అంత సింగారవనంలో ఇరుక్కురారు రోజు నల్ల సత్తమైన వనములో ఉన్న వాళ్ళ శబ్దంగాలేని చెప్పడే. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. ఇంత సింగార తోటత్తులే ఈ శృంగారమైన వనమందు ఎన్న నడక్కరది? ఏం జరుగుతున్నది? 7 నాళ్ళు విరుంది, 7 దినములు విందు. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. అహాస్వేరు రాజా మొదల దేశాధిపతికి విశేషమానులకు విరుందు కొడుతూ విట్టు. అదైనటువంటి అహాస్వేరస్ రాజు మొదట దేశంలో అధిపతులకు ఒక విశేషమైన విందు ఇచ్చున్నాడు. సూసాన్ అరణ్మనయుల్లదానే జనంగులకు ఎల్లారుకం అంగే వందరుంద అనేవరుకం సింగార తోటత్తులే 7 నాళ్ళు విరుందు కొడుకుర. సూసాన్ కోటలో ఉన్నటువంటి ప్రజలందరికీ అక్కడికి విచ్చేసినటువంటి వారందరికీ శృంగారమైన తోటలో 7 దినములు విందు ఏర్పాటు చేయబడిను. స్తోత్రం, దేవునికి స్తోత్రం. విరుందులే ఈ యొక్క విందునందు ఎల్లాం పరిమారపడుగరదు. అన్ని పంచబడుతూ వడ్డింపబడుతున్నాయి. ఎదరుకం అదరుకు ఒక తడయిల్లై. దేనికి అభ్యంతరం లేదు. నీకు 8వ వచనం అప్పటికిన నేరత్ల 8వ వచనంలో చదువుకుంటున్నప్పుడు మొదల అధికారత్తు 8వ వచనం ఇంగ్లీ మొదటి అధ్యాయము 8వ వచనం చదవండి. మనదిన్படியே செய்யலாம் என்று ராஜா தன் அரண்மனையில் பெரிய மனுஷருக்கெல்லாம் கட்டளையிட்டிருந்தபடியினால் முறைப்படி பானம் பண்ணினார்கள். ஒருவனும் பலவந்தம் பண்ணவில்லை. ஆ விந்து பானமு ஆஜ்ஞானசாரமுகா జరుగుటను బట్టి ఎవరును బలవంతం చేయలేదు. ఎవడు కోరినట్లుగా వారికి పెట్టవలెనని తన కోట పని వారికి రాజు ఆజ్ఞ ఇచ్చిండెను. இந்த தோட்டத்திலே ராஜா ஒரு உத்தரவு கொடுத்திருக்கிறார். அவரவருடைய மனதின்படி செய்யலாம், அதாவது அவங்கவங்க விருப்பத்தின்படி புசிக்கலாம். ఈ యొక్క తోటలో రాజు ఒక ఆజ్ఞాపించిండెను, వారి వారి యొక్క ఇష్టానుసారంగా చేయవచ్చు అనగా వారి వారి మనసులో కోరికను చెప్పున వారు భుజించవచ్చు. ఒరువను బలవంతం పన్నపడవులే, ఎవరును బలవంతం చేయబడలేదు. కతర్కు స్తోత్రం, దేవునికి స్తోత్రం. అదే నేరత్తు అదే సందర్భంలో అంగే ముర్రయాయి ముర్రయాయి పానం పడినార్గల్ ముర్రైపడి పానం పడినార్గల్ రాజాజ్ఞానుసారముగా పానం చేసిరి. ద్రాక్ష రసత్తై ముర్రైపడి పానం పడినార్గలా, ద్రాక్ష రసాన్ని వారు త్రాగవలసిన విధానంలో త్రాగిరి. విరుపం పాల పన్నంగని రాజా సొన్నాలు కూడా ఇష్టం వచ్చినట్టు తాగండి అని రాజు చెప్పినప్పటికీ అవరవరుడి మనదన్బడియే చేదు కొల్లలాం అని సొన్నబోదు. వారు వారి యొక్క ఇష్టానుసారంగా చేసుకోవచ్చు అని రాజు చెప్పినప్పటికి ద్రాక్ష రసత్తై పానం పండుగ ఎప్పటి పానం పడినారు? అయితే ఆ ద్రాక్ష రసాన్ని
పుచ్చుకునే వాళ్ళు ఎలాగ పుచ్చుకున్నారు? ముర్రైపడి పానం పడినారు. వారు క్రమమును అనుసరించి పానం పుచ్చుకున్నారు. అప్పుడేనా அந்த ஏழு நாள் விருந்திலே திராட்சரசம் பானம் படினவர்கள் எல்லாரும் ஒரு முறையை கையாண்டிருக்கிறார்கள். ஆ ஏழு தினமுல யొక్క విందులో திராட்சரசాన్ని పుచ్చుకున్న వాళ్ళందరూ కూడా వారు ఒక పద్ధతి ప్రకారం పుచ్చుకున్నారు. இந்த ஏழு என்பது என்ன பிரியமானவர்களே? பிரியலாரா, ఈ ஏழு అనగానేమి? இது கிருபையின் காலத்துடைய முழு பகுதியையும் காண்பிக்கிறது. இது కృపా కాలం యొక్క సంపూర్ణ భాగాన్ని చూపించును. மனுஷனை పూర్ణత్వకుల్ కొండుమగుర కాలం. ఇది మనిషిని సంపూర్ణతలోనికి నడిపించు కాలం. కర్తర్కు స్తోత్రం. దేవునికి స్తోత్రం. இந்த కృపయின் காலத்திலே ఈ కృపా కాలమందు దేవుని ஒரு முறையை வைத்திருக்கிறார். தேவன் ஒரு கிரமம் உஞ்சினாடு. அந்த முறையின்படி பானம் பண்ண வேண்டும். இந்த கிரமமன அனுசரிச்சி பானம் புச்சுக்கவாலேனும். அப்படியானால் இந்த சிங்கார தோட்டத்தின் முறை என்ன பிரியமானவர்களே? அதாயினட்லைతే இந்த சிங்காரமான தோட்டம் యొక్క கிரமம் ஏమిటి பிரியலாரா? இந்த புதிய ஏற்பாட்டு சபையிலே ஒரு முறையை தேவன் வைத்திருக்கிறார். இந்த நூத நிபந்தன சங்கமலோ தேவன் கிரமம் உஞ்சினாடு. அந்த முறை என்ன? ஆ கிரமம் ஏమిటి? அது மெல்கிசேதேக்கு முறைமை. அது மெல்கிசேதேக் கிரமமோ? சிங்காரத்தோட்டத்தில் நடைபெறுகிற விருந்திலே பரிமாறப்படுகிற திராட்சரசம் ஏழு தினமும் சிங்காரமான தோட்டலோ வட்டிம்பவரிச்சின விந்துலோ வீரு புச்சுக்கொண்டு விருப்பப்படி பானம் பண்ணலாம் என்று சொன்னாலும் கூட இஷ்டானுசாரங்க புச்சுக்கோவச்சு செப்பினப்படுக்கு மறுபகுதியிலே ஒருவரும் பலவந்தம் பண்ணப்படவில்லை. மறுக்க பாகமன எவடனும் பலவந்தம் செய்யப்படலேது. கட்டாயம் கூடியிடா, கட்டாயம் கூடியிடான்னு சொல்லிக்கொண்டு வற்புறுத்தவில்லை. பலவந்தங்க திராகுமணி பலவந்தம் பெட்டப்படலேது. ஆண்டவருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். புதிய ஏற்பாட்டின் அனுபவம் ஒருவரை பலவந்தம் பண்ணி தூக்கி வைக்கிறது அல்ல. நூத்து நிபந்தனை யொக்க அனுபவம் எவனி பலவந்தம் பெற்ற அனுபவம் காது. கிறிஸ்துவின் மார்க்கம் ஒரு மனுஷனை ஏதோ பலவந்தம் பண்ணி இழுத்துக் கொண்டு வருகிறது. கிறிஸ்தவ மார்க்கம் அன்னது ஏதோ ஒரு மனுஷனை பலவந்தங்க தீசுக்கொச்சேது காது. அது அவனுடைய விருப்பத்துக்கு அல்லாஹ்வுடைய விருப்பத்துக்கு கர்த்தர் விட்டு கொடுக்கிற அதே வாரிவாணி இஷ்டானுசாரானிக்கு வதிலி பெடுத்துனாடு. ஆண்டவருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். மனுஷனுக்குள்ளே ஒரு சுயாதீன சித்தம் இருக்கிறது. மனுஷனிலோ சுயேச்சா இஷ்டம் உள்ளது. அந்த சுயாதீன சித்தத்தை மனிதன் தவறாகவும் உபயோகிக்கலாம். அதே நேரத்தில் அந்த சித்தத்தை தேவ சித்தத்துக்குள்ளேயும் கொண்டு வரலாம். மனுஷனுக்கு உள்ளதுவேண்ட சுயேச்சகல இஷ்டாన్ని அதடு தப்பிதமாக உபயோகிச்சுக்கோவச்சு. அதே சந்தர்ப்பங்களோ தெய்வ சித்தம்லோనికి நடிப்பிச்சுக்கோவச்சு. ஆண்டவருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். நீ விருப்பம் போல ஜீவிக்கிறதுக்கு உன்னால முடியும். நீ இஷ்டம் வச்சினట్లుగా ஜீவிச்சதுக்கு நீ வல்ல சாத்தியமகுடோ. ஆனால் இந்த சிங்கார தோட்டத்துல என்ன நடந்து கொண்டு இருக்கிறது? இதே சிங்காரமான வனவுல ஏம் జరుగుతోనది? இந்த விருந்துசாலைக்குள்ள மனுஷர்கள் வரும்பொழுது ஈயக்க விருந்துசாலைக்கு மனுஷர் வச்சோனப்படு பானம் பண்ணுவளவர் எப்படி பானம் பண்ணுகிறார்கள்? தானோ பானியம் புச்சுக்கொள்வார் எலாக பானியாணி తీసుకుంటారో முறையின்படி பானம் பண்ணிக்கொண்டிருக்கிறார். கிராமமன அனுசரிச்சி வார பானம் புச்சுக்கொள்ளரே. கர்த்தருக்கு ஸ்தோத்திரம். தேவனுக்கு ஸ்தோத்திரம். பிரியமான தேவனுடைய ஜனங்களே, பிரியமான தேவனி பிரஜலாரா, இந்த சிங்கார தோட்டத்தில் பரிமாறப்படும் திராட்சரசம் எதற்கு நடலாட்டமாயிருக்கிறது? சிங்காரமான வனவிலோ வட்டிம்பபடுச்சினட்டு திராட்சரசம் தேனுக்கு சாதிருஷ்யமானது? அதை நான் சில காரியங்கள் உங்களுக்கு நான் விவரிக்க விரும்புகிறேன். தீனி நீ கொஞ்சம் காரியங்கள் தெளிஜேகோரிச்சோனானோ கிருபையின் காலத்தில் தேவனுடைய சபையிலே ஜனங்கள் அனுபவிக்க வேண்டியது என்ன என்பதை நான் உங்களுக்கு விவரிக்க விரும்புகிறேன். தேவனி சங்கமலோ பிரஜல அனுபவிச்சவல்சினது ஏமிட்டோ நான் மீக்கு தெளிஜேகோரிச்சோனான். முறையின்படி பானம் பண்ணுகிற இந்த தோட்டத்திலே இருந்து நீங்கள் அனுபவிக்க வேண்டியது என்ன? ஈ கிரமமன அனுசரிச்சி பானியமுனு புச்சுக்கொனி உச்சுனட்டு ஈ தோட்டலோ மீர் அனுபவிச்சவல்சினது ஏமிட்டே? முதலாவது இந்த திராட்சரசம் என்று சொல்லுகிறது ஒரு அன்பின் அனுபவத்தை காண்பிக்கிறது. மற்றவடுகாய் திராட்சரசமு பிரேமக்கு சூச்சனகா உள்ளதே. முன்னா பாட்டின் புஸ்தகம் முதலாம் அதிகாரம் நான்காம் வசனத்தை படிக்கிற நேரத்தில் கீதமலு மொதட்ட அத்தியாயம் நான்கு வச்சினான் சதினப்படு படையுங்கள். சதவண்டி నన్ను ఆకర్షించుమో మేము నీ ఎద్దుకు పరిగెత్తి వచ్చుదమో. రాజు తన అంతపురంలోనికి నన్ను చేర్చుకునేను. నిన్ను బట్టి మేము సంతోషించి ఉత్సహించుదము. ద్రాక్షరసము కన్నా నీ ప్రేమను ఎక్కువగా స్మరించుదము. యథార్థమైన మనస్తో వారిని ప్రేమించున్నారు. ఎన్ని ఎడుతుకొళ్ళం ఉమకు పిన్నే ఓడి వరువోం. రాజా ఎన్ని తమది అరగిలి అడుతుకుంటు వందారు. నాంగళ ఉమకు కలిగుండు మహిళవోం. ద్రాక్షరసతై పార్కిలం
உமது நேசத்தை நினைப்போம். திராட்சை ரசத்தை பார்க்கணும், உம்முடைய நேசத்தை நாங்கள் நினைப்போம். திராட்சை ரசம் கண்ணா நீ பிரேமனு ஸ்மரிஞ்சதமோ. ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இந்த விருந்தசாலையிலே வருகிறவர்கள் ஒரு காரியத்தை நினைவு கூறுகிறார்கள். ஈ விந்து சாலைக்கு வச்சுன வாரு ஒரு காரியம் ஞாபகம் சேஸ்கொண்டாரோ. கத்துடைய அன்பை நினைவு கூறுகிறார்கள். தேவனி பிரேமனு வாரு ஸ்மரிஞ்சுனாரு. திராட்சை ரசத்தை பார்க்கலும், உம்முடைய நேசத்தை நாங்கள் நினைப்போம். திராட்சை ரசம் கண்ணா நீ பிரேம ஸ்மரிஞ்சதமோ. ஏழு நாட்கள் விருந்திலே, ஏழு தினமுளலோ தினமுளாய் விருந்திலே தேவன் உன்னை இந்த கிருபையின் காலத்துக்குள் வைத்திருக்கும். இந்த காலத்திலே தேவன் நின்னு குறிப்பா காலவளோ உஞ்சினட்டுவண்டி தினமுளலோ உன்னுடைய நினைவிலே உன்னுடைய இருதயத்திலே ஒரு காரியம் எப்போதும் இருக்க வேண்டும். நீ யொக்க தலம்புலலோ ஹதயமுலோ ஒரு காரியம் எப்படி ஸ்மரணகா உண்டாலேனோ. அது என்ன? அது ஏமிட்டி? ஆண்டவர் என்னை நேசித்தா, தேவன் என்னை பிரேமிச்சனும், தேவன் என்னை நேசித்தா, தேவன் என்னை பிரேமிச்சனும். கல்வாரி சிலுவையிலே அவர் தம்முடைய ஜீவனை கொடுத்து என்னை அன்பு கொண்டார். கல்வாரி சிலுவையிலே ஆனதன பிராணமிச்சு நான் பிரேமிச்சனும். திராட்சை ரசத்தை பார்க்கலும், நாங்கள் உம்முடைய நேசத்தை நினைப்போம். திராட்சை ரசம் கண்ணா நீ பிரேமனோ ஸ்மரிச்சதமோ. இந்த சிங்கார தோட்டத்திலே இருந்து திராட்சரசம் முடிக்கிறவர்களை நீங்கள் என்னத்தை நினைத்துக் கொண்டிருக்கிறீர்கள்? சிங்கார வனமுலோ வண்டி திராட்சை ரசம் புச்சுக்கொண்டு வரலாரா? மீரு தேனி ஸ்மரண சேஸ்கொண்டிருந்து சமாதானத்தையும் சந்தோஷத்தையும் அனுபவிக்கிற தேவ ஜனங்களே, தேவனேதனண்டி சமாதானாన్ని సంతోషాన్ని అనుభవిస్తున్న దైవ ప్రజలారా, நீங்கள் இந்த அனுபவிக்கிற ஆசீர்வாதங்கள் எல்லாம் எதனால் உங்களுக்கு உண்டாயிருக்கு? நீர் அனுபவించినటువంటి ஆசீர்வாதங்களன்னியு தேని వల్ల మీ కలుగుచోనని. நீ அனுபவித்துக் கொண்டிருக்கிற சகல நன்மைகளும் எதனால் உனக்கு கிடைத்திருக்கு? நீர் அனுபவించినటువంటి समस्त மேலு ఎందువల్ల మీకు అనుగ్రహించబడుచోనని. ఆండవర్ నమ నేసితబడినాలే, దేవుడు మనల్ని ప్రేమించినందువల్లనే, ఆండవర్ నమ అన్బు గురుందబడినాలే, దేవుడు మనల్ని ప్రేమించినందువల్లనే. இந்த மாலை நேரத்திலே கர்த்தருடைய அன்பை நீ சற்று நினைவூறுவாயாலே. இந்த ராத்திரி சாயந்திர வேளை தேவனி பிரேமனு காஸ்த தியானிச்சுமோ. இந்த பந்தியிலே கர்த்தருடைய அன்பை நீ நினைவூறுவாயாக. தேவனி பிரேமனு தலஞ்சுமோ. ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இந்த மாலையிலே நம்முடைய இதயத்தில் நிரம்பி இருக்க வேண்டிய ஒன்று தேவ அன்பு. நீ யொக்க மார்க்கமுலோ மனை கரு தேவனோ நிப்பப்படாதது ஒகட்டி தேவனி பிரேம. கர்த்தருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இந்த அன்பினால் ஒரு தேவனுடைய பிள்ளையுடைய இதயம் எப்போது நிரம்பி இருக்கிறேன் பிரேமத்தோ எல்லாப்படும் நிப்பவரே. அந்த நினைவு கூறுதலில் இன்னொரு பகுதி, ஒரு நன்றியுள்ள இருதயம் கூட காணப்பட வேண்டும். ஸ்மரண சீட்டம் மறைக்க பாகம் கிருதஜதா ஹயம் கல ஹயான சூச்சின்றி நேசித்தீரே. பிரபா நீ உன்னு பிரேமிச்சாவோ. நீ என்னை நேசிப்பதற்கு நான் எம்மாத்திரம் ஆண்டவரே. பிரேமிச்சதுக்கு நேரே பாற்றுவாரி பிரபா. உலகத்தில் எவ்வளவு ஐஸ்வர்யவான்கள் கல்விமான்கள் இருக்கிறார்கள். லோகம் எந்தோ தனிக்கலு வித்யாவந்தலு உண்டாரோ. எவ்வளவு ஞானிகள் இருக்கிறார்கள், எந்தரோ ஜானல் உண்டாரோ. ஆனால் அவர் உன் அன்பை ருசிக்க முடியவில்லையே. அயிட்டே வாரி மேலும் ருச்சுடலேது. நீ என்னை நேசித்தீரே. நீ உன்னு பிரேமிச்சாவோ. அக்கிரமங்கள் எல்லாம் மன்னித்தீரே. அதிக்கிரமங்களீ க்ஷமிச்சா. அனுபவத்தை படிக்கிற நேரத்தை மனுஷனுடைய இருதயத்தை மகிழ்ச்சியாக்கும் திராட்சரசத்தையும் அவனுக்கு முகக்கலையை உண்டு பண்ணும் எண்ணெயையும் மனுஷனுடைய இருதயத்தை ஆதரிக்கும் ஆகாரத்தையும் விளைவிக்கிறார். மனுஷனுடைய இருதயத்தை சந்தோஷப்படுத்துகிறதான திராட்சரசம். மனுஷனே கருதியா நீ சந்தோஷப்பட்டு சின்ன திராட்சரசம். முதலாவது ஒரு அன்பின் அனுபவம், மொதலது பிரேமகள அனுபவம், இரண்டாவது ஒரு சந்தோஷமான அனுபவம், இரண்டாவது சந்தோஷமான அனுபவம். ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். இந்த பந்தியிலே இந்த விருந்திலே என்ன இருக்கிறது? இயக்கா விந்துலோ ஏமுனது என்ன இருக்கிறது? ஏமுனது சந்தோஷம், சந்தோஷமோ. கர்த்தருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். என்ன சந்தோஷம்? சந்தோஷம் ஏமிட்டி? டிவியில இருக்கிற சந்தோஷமா? டிவில உள்ள சந்தோஷமா? இல்லாவிட்டா சினிமாவில் உள்ள சந்தோஷமா? சினிமாவில உள்ள சந்தோஷமா? கிரிக்கெட் மேட்ச்ல இருக்கிற சந்தோஷமா? கிரிக்கெட் மேட்ச்ல உள்ள சந்தோஷமா? உங்களுடைய சந்தோஷம் என்ன சந்தோஷம்? மீ யொக்க சந்தோஷம் எலாண்டி சந்தோஷம்? கர்த்தருக்குள் சந்தோஷமா இருங்கள், பிரபுனந்த ஆனந்திச்சுடே. கர்த்தருக்குள் சந்தோஷமா இருங்கள், பிரபுனந்த ஆனந்திச்சுடே. நீ
இந்த பந்தியில இருந்தால் இந்த திராட்சரசத்தை நீ பானம் பண்ணினால் முறையாய் பானம் பண்ணினால் உனக்கு நிச்சயமாய் ஒரு சந்தோஷம் இருக்கும். நீ யொக்க விந்துலோ ఉన్నట్లయితే ఈ ద్రాక్షరసం నీ పుచ్చుకున్నట్లయితే పద్ధతిని అనుసరించి నీ పుచ్చుకున్నట్లయితే నిశ్చయముగా నీకు సంతోషం కలుగును. ఆండవుడికి స్తోత్రం. దేవునికి స్తోత్రం. అలాగే అరుమైన దేవుడైన జనంగలే, అందువల్ల ప్రియ దేవుని బిడ్డలారా, இந்த திராட்சரசம் இரண்டாவதாக ஒரு அது ஒரு சந்தோஷத்தின் அனுபவத்தை காண்பிக்கிறார். ஈ யொக்க திராட்சரசம் ரெண்டாவதுகா சந்தோஷம் யொக்க அனுபவாన్ని సూచించును. மூன்றாவதாக நீங்க படிக்கிற நேரத்தில் மூன்றாவதுகா మీరు చదువుకుంటున్న సకరియా పుస్తకం 9వ అధికారం 17వ వచనத்திலே జకరియా గ్రంథం 9వ అధ్యాయం 17వ వచనంలో திராட்சரசம் కన్నిగలై వలర్కుం అని சொல்லி இருக்கிறார். திராட்சரசம் యవన స్త్రీలను వృద్ధి చేయును అని రాయబడినది. ధాన్యం వాలిబరయం திராட்சரசம் కన్నిగలై వలర్కుం 17వ వచనమందు ధాన్యము యవనలను திராட்சரசம் యవన స్త్రీలను వృద్ధి చేయును. కర్తృక స్తోత్రం. దేవునికి స్తోత్రం. సభయునుడే ప్రమాణతన్బడి సంఘమేక ప్రమాణమును అనుసరించి దేవునికి తీర్మానతన్బడి దేవునియక తీర్మానం ప్రకారం ஒரு కన్నిగై అవల్ தன்னுடைய கன்னிகத்துவத்தை காத்துக்கொண்டு கிறிஸ்துவுக்கு முன்பாக நிறுத்தப்பட வேண்டும். ஒரு கன்னிகா தன் கன்னியத்துவமனு காப்பாடுக்கொனி கிறிஸ்து எதிர்த்த நிலைபெற்றபடவேனும். இந்த திராட்சரசம் கன்னிகளை வளர்க்கிறது என்று சொல்லி இருக்கிறார். இந்த திராட்சரசம் யவன ஸ்திரீலனு வருத்தி செய்யணும் என்று சொல்லப்படுகிறது. இது ஆவிக்குரிய பரிசுத்த ஜீவியத்தை வளர்க்கிற ஒரு அனுபவம். ఇది ఆత్మీయ పరిశుద్ధ జీవితాన్ని వృద్ధి చేయించిన అనుభవం. ఇంద திராட்சரச பந்தியிலே இந்த ரசத்தை நீ பானம் பண்ணினால் உன் ஆவிக்குரிய ஜீவிதத்தில் வளர்ச்சி இருக்கும். ఈ திராட்சரசపు విందులో ఈ రసాన్ని నీవు పుచ్చుకొన్నట్లయితే నీ జీవితంలో ఆత్మీయంగా వృద్ధి నొందుదు. ఉన్నయా ఇంద 7 నాలు విరుందులే నీ పొంగడిపోయనాల్. నిజముగా 7 దినములేక విందులో నీ పాల్గొన్నట్లయితే నీడే జీవ్యం వలరు, నీ జీవితం ఎదుగును. ఆండవరుకు స్తోత్రం. దేవునికి స్తోత్రం. నీకు అనేక దేవుడే జనంగలు ఇక్కరార్గల్. ஆனால் அவர்களுக்கு வருஷத்துக்கேற்ற ஒரு வளர்ச்சி இல்லை. இ தினம் அநேக தேவனி பிடலோ வாரி சமஸ்திரமுல கொலதி வாழ்க்கை எதுகுதல லேது. நான் கன்னியாகுமரி மாவட்டத்திலே ஊழியம் செய்து கொண்டிருக்கும் பொழுது, நேன் கன்னியாகுமரி ஜில்லாலோ சேவை చేస్తూ ఉన్నప్పుడు, ஒருமுறை நாகர்கோவில் பஸ் ஸ்டாண்டில் நின்று கொண்டிருந்தேன். ஒரு ரோஜு நீ நாகர்கோவில் பஸ் ஸ்டாண்டில் நிலபடினாலும் அங்கே ஒரு சிறு பையன், ஒரு பையனை ஒரு தகப்பனார் கொண்டு ஒரு அந்த பிளாட்ஃபார்ம்ல ஒரு டவல் விரிசால ஒன்று போட்டிருந்தான். அக்கட ஒரு குரோன்னி தண்டி తీసుకొచ్చి தவல் விரிச்சு அந்த தான் மீது படுக்க விட்டாடு. அவனுடைய தலையை பார்த்தா இந்த தண்டு ஒரு பெரிய ரெண்டு பூசணிக்கு அளவுக்கு இருந்துச்சு. வாணி யொக்க தலை ரெண்டு கும்மிடிக்காயலா கும்மிடிக்காயலந்தலா உண்டேன். அவனுடைய உடம்ப பார்த்தாச்சுன்னு சொன்னா சாதாரண ஒரு மீடியம் அம்மி குலை இருக்கு பாருங்க, அந்த அளவுக்கு இருந்து. வாணி யொக்க சரீரம் அயிதே சால சின்னது. காலை பார்த்தா கால் இல்ல, ரெண்டு இந்த நண்டுக கால் பாத்துருங்க, நண்டு கால் மாதிரி தான் இருக்கு. மீரு வாடி காலை சூசினப்படு பீதக்கு காலு சூசாரு கதண்டி, அலாகுந்தி கையு அப்படிதான் இருக்கு, வாடி சேத்துலும் அலாகுன்னாயி. கண்ண பார்த்தா ஒருல ஒரு எலுமிச்சம்பளம், நல்ல பெரிய எலுமிச்சம்பளம் அளவுக்கு இருக்கு. வாடி கணகுட்ல சூஸ்தே இது நிமக்காய் அந்த அலா உன்னாயி. எல்லாத்தையும் பாக்கலும் பெருசு தலை, தலை சூஸ்தே அன்னிட்டு பெத்ததி. உடம்ப பார்த்தா ஒண்ணுமே இல்லை, இவ்வளவுதான் இருக்கு. சரீரம் ஏமி லேது, கொத்திகா மாத்திரம் உண்டு. அத தூக்கி உட்கார வைக்க முடியாது. వాన్ని కూర్చోబెట్టలేకపోతున్నారు, పడుక తాం పోడరుకు వాన్ని పడుకో పెడుతున్నారు. నా జీవన 5-10 వయసున్న పయ్యన అనుకుని చూస్తా. నేను అనుకున్నాను 5-10 వయసు కుర్రోడు అనుకున్నాను. ఇలా ఆల్కల్ నరే గుంపులా కూడి నికిదే, ప్రజలు గుంపుగా కూడి సమకూడి ఉన్నారు. ఒవర్తర ఆకొండు అంద పాకుంబొలుదు కాసు కొండు పోడరాలు, 10 కాసు 50 కాసు ఇప్పుడు పోడరాలు. ప్రతి ఒక్కొక్కరు చూసి డబ్బు వేస్తున్నారు. అప్పుడు నా 2 రూపాయలు పోటా. నేను 2 రూపాయలు వేశాను. 2 రూపాయలు పోడరునే అంద తావపరకి ఎమ్మెల్ ఒక పాసం. 2 రూపాయలు ఇచ్చిన వెంటనే ఆ తండ్రికి నా మీద ఒక ఆశ కలిగి, అయ్యా వణకణ సోరేందు కుంబుడ్రారు, అయ్యా అయ్యారండి నమస్కారం అని అతడు నమస్కారం చేస్తాడు. అప్పుడు నేను అంటే ఇది యారండి కేటా. అప్పుడు నేను అడిగాను ఎవరు కుర్రాడు అని. సోరారు ఏం పయ్యందాంగరా. ఆయన అంటున్నాడు మా కుర్రాడండి అంటున్నాడు. ఎంత వయసు ఆచండి కేటా. ఎన్నేళ్ళండి అని అడిగాను. అయ్యా వయసు 40 కడంది పోచున్నారు. అయ్యారండి 40 ఏళ్ళు అయిపోయింది అన్నాడు చెప్పాడు. వయసు 40 కడందిరిచా, అయ్యో 40 ఏళ్ళా. தலைய பார்த்தா ஒரு 120 வயசுக்குள்ள தலை இருக்கு. தலக்காய் சூஸ்தே 120 ஏళ్ళ வயசு கலிகின வாடிக்கு தலை. 40 வருஷம் உடம்பையும் கையையும் காலையும் பார்த்தாச்சுன்னா ஒரு 6 மாச குழந்தைக்குள்ள உடம்பு கூட கிடையாது. 40 சமஸ்திரமுல யொக்க சரீரான்னி காலு சேத்துலு சூஸ்தே 6 நெலல பாப்புக்கு பெட்டுக்குன்னட்டு சரீரம் கூட லேது. கிரியை செய்வதற்கு கை இல்லை, நடப்பதற்கு காலும் இல்லை. கிரியை செய்யடானிக்கு சேத்துல லேவு, நடவடானிக்கு கால் லேவு. இந்த காசு கொண்டு போடுற நேரத்துல இவன் கண்ணை உருட்டி இப்படியே சிக்னல் கொடுத்துட்டே இருப்பான். ஈ டபுள் வேச்சினட்டுவண்டி సందర్భంలో వాడు కనుగుడ్లు ఇలాగ చూపిస్తూ ఇలాగ సిగ్నల్ ఇస్తాడు. ఆశ పాకర నేరతల అవ కొంచెం సిగిపాడు. డబ్బులు పడేసినప్పుడే వాడు కొద్దిగా నవ్వుతాడు. யாரா காசு போடுறாங்கனா
ఎవరైనా డబ్బులు వేస్తే అని ఇలాగ నవ్వుతారు. பெரிய కన్నా இருக்கு, పెద్ద కళ్ళు. ఆండవరుకు స్తోత్రం, దేవునికి స్తోత్రం. వయసు ఎత్తనే? వయసు ఎంతండి? వయసు ఎత్తనే? వయసు ఎంతండి? 40 கடந்துருச்சுன்னு சொன்னார். 40 దాటింది అన్నాడు. ஆனால் உடம்ப பார்த்தாலோ, అయితే శరీరం చూస్తే அந்த தலையை சுமக்க கூடிய ஒரு சரீரம் இல்ல. ஆ சரீர தலனு மொயு சரீரம் காது. இது போல அநேகருடைய ஆவிக்குரிய வளர்ச்சி இருக்கிற இலகே அநேகலிக்கு ஆத்மீய எதுகுதல் உள்ளது. தல மட்டும் பெருசு, தல மாத்திரம் லாவு. எனக்கு அந்த காலத்திலே இருந்து பாசுபாலுடைய காலத்திலே இருந்து எல்லாம் தெரியும். நாக்கு ஆ காலம் நோண்டி பாஸ்டர் பால் கார் காலంలో నుండి నాకు అంత తెలియదు. అది కెట్ట కన్ను ఇక్కడ ఉరుటరకి దాన్ని చూడడానికి కళ్ళు తిప్పడానికి కళ్ళు ఉన్నాయి. ఆనాలో ఇదివరకు కెట్ట సత్యతంబడి నడకతక కాళ్ళు లేయే. అయితే ఇంతవరకు విన్న సత్యమును ఒక అనుసరించి నడవడానికి కాళ్ళు లేవు కదా. క్రియ చేయవదరకు కైగలు లేయే. క్రియ చేయడానికి చేతులు లేవు కదా. ఇంద విందశాలలు అవన కొండుటాం ఎప్పుడు ఇరుపాం. ఈ విందశాలకు అతన్ని తీసుకొస్తే వాడు ఎలా ఉంటాడు? కన్ను మాత్రమే ఉరుటిట ఇరుపాం. వాడు గుడ్ మాత్రమే తిప్పగలడు. సింగార వనత్తిలే ఏడు నాలు విరుందు నడందు కొండరుక్కరదు, త్రాక్షరసం పరిమారపట్టు కొండరుక్కరదు, కన్నిజలై వలర్తు కొండరుక్కరదు. ఈ సింగార వనమందు ఏడు దినములు విందు జరుగు చూడది, ద్రాక్షరసం వడ్డీ మరి చూడది, కన్యకలు ఎదుగు చూడారు. ఆవిక్కురే జీవితలే ఉంగకుడే వలర్చి వీలమాయిరుక్కరదు. నన్మరలే స్నేహితులారా, ఆత్మీయ జీవితంలో మీ ఎదుగుదల ఎలాగున్నది? ఇంత ద్రాక్షర సమానది ఉండి ఆవిక్కురే జీవితై ఎంత అలవుకు వలన చేయుడుకురే. ఈ ద్రాక్షర సమన్నది మీ ఆత్మీయ జీవితంలో ఎంతవరకు ఎదుగుదలను కలగజేయచ్చున్నది? కన్యకలే వలర్కరని సొల్లుమ్ముడు పరిశుద్ధ జీవితై పాదుగా ఉన్నది చేయడం. కన్యకలను వృద్ధి చేయనని చెప్పినప్పుడు పరిశుద్ధ జీవితాన్ని కాపాడటకు సహాయం చేయను. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. అంగవదాలు పడికర నేరత్తిల నాలుగవది చదివినప్పుడు ఇంత ద్రాక్షర సమానది నీకు ఎన్నాగం 15వ అధికారத்துండే 10వ వచనం படிக்கும்போது సంఖ్యాకాండం 15వ అధ్యాయము 10వ వచనములో ఈ ద్రాక్షరసమును గురించి చదివినప్పుడు ఇది పానబలికాగ కూడా ఉపయోగపడతపడుకర. ఇది పానార్పణముగా ఉపయోగించబడినది. పానబలి అని சொல்லும்போது ఊళ్యத்தின் ఊళ్యத்தில வார்க்கப்படுகிற ஒரு அனுபவம். పానార్పణ అనగా సేవలో అర్పింపబడు అర్పణ. ఊళ్యத்தின் ఆవి సేవాత్మ ఊళ్యத்தில జీవనే కొడుకర. సేవలో ప్రాణం ఇచ్చుట ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. ఎల్లారు నెనకెరంటే ఊళియన్ ఊళియకారంగా పేరు పెట్టడం కదా ఊళియం చేయడం అంటారు. నేను ఈ దినాల అనుకునేది ఏంటంటే సేవకులని పేరు పొందిన వారు మాత్రమే సేవ చేయాలి. సమీపత్తుల సహోదరం అని చెన్నారు, అన్న మేయిప్పం కుట్టి పోడువానా మంద ఆడు కుట్టి పోడుమాను కేట్టా. సమీపంలో ఒక ఆయన వచ్చి నన్ను అడిగారు, అన్నగారండి కాపరి పిల్లను ఈనుతుందా లేక గొర్రె పిల్లల్ని ఈనుతుందా అని అడిగారు. ఓహో అప్పన్నా నా యోసితే కుట్టి పోడు ఆడుగులం కుట్టి పోడిన మేపనక వేళ ఎన్న. అప్పుడు నేను అనుకున్నాను, ఓహో ఈ పిల్లలు వేయటం అనేది గొర్రెలే కదా, అలాగైతే కాపరికేమి? ఇంత ఆడుగులకల్లా సాపాడు పోరణం. ఈ యొక్క గొర్రెలకు అన్నిటికీ ఆహారం పెట్టాలి. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. విశ్వాసీలలా ఎన్నో పనులు, విశ్వాసులందరూ ఏం చేయాలి? నిరయ్య కుట్టి పోరణం, మా పిల్లలను ఈనాలి, నిరయ ఆత్మాకలు సంపాదించడం, ఎక్కువ ఆత్మలను సంపాదించాలి. మేతర్లో ఈ ఊళ్ళు చేయాలండు. సేవకులైనటువంటి కాపర్లు ఏం చేయాలి? పగలు దేవసమ్మగతుల ఇరుందు రాత్రి పగలు దేవుని సన్నిధానంలో ఉండి జవం పండి ప్రార్థన చేసి దేవుని వార్తలై పెట్టి దేవుని యొక్క మాటలను పొంది అవర్లై వార్క వేండు, వారిని పోషించాలి పెంచాలి. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. సభయుల విశ్వాసీయులు సంఘములో ఉన్నటువంటి విశ్వాసులు సంతోషమా ఇందా మట్టం పోరాలి, సంతోషముగా ఉన్నంత మాత్రం చాలదు. ఆవిక్కురే జీవితంలో వలందాలు మట్టం పోరాలి, ఆత్మీయ జీవితంలో ఎదిగితే మాత్రం చాలదు. ఇంత ద్రాక్షరసత్తై కుడితు పానవలి ఆయి వార్తపడవండు. ఈ ద్రాక్షారసాన్ని పుచ్చుకొని పానీయార్పణంగా సమర్ప అర్పింపరాలేను. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. విశ్వాసీయులాగి దేవుడే జనంగా சரியாக ஆண்டவருக்கு ஊழியம் செய்ய வேண்டும் என்று இந்த வசனம் நம்மை எச்சரிக்கிறோம். விசுவாசலைனட தேவனே கபிடலு சரிகா பிரபுவுக்கு சேவை செய்யவல்லனி இந்த வாக்கியமுல வல்ல எச்சரிஞ்சோனவே. ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். எவ்வளவு திராட்சரசம் இது, இது எந்த அந்தமான திராட்சரசம். பிரியமான தேவனுடைய ஜனங்களே, பிரியமான தேவனி ஜனலாரா, தீமோத்திக்கள் நிருபத்தில் படிக்கிற நேரத்தில் தீமோத்தி பத்திரிகை நாம சதுக்கொண்டேனப்படு முதலாம் தீமோத்து 5 அதிகாரம் 23 வசனத்தில் தீமோத்தி 5 அத்தியாயம் 23 வசனம் பவுல் இந்த திராட்சரசத்தை பத்தி சொல்லுகிறார். పౌలు ద్రాక్షరసం గురించి చెబుతున్నాడు. తిమోతి గురించి, తంబి ఉనకు అడికడి స్టమక్ ప్రాబ్లం వరదు. తిమోతి గురించి పౌలు చెబుతున్నప్పుడు, తమ్ముడు నీకు అప్పుడు నీ కడుపు బాధ కలుగుతుంది, వైట్లో బలహీన అల్సర్ ప్రాబ్లం అన్నమో తెలియాలి. అప్పుడు నీ కడుపులో బలహీనత ఒకవేళ అల్సర్ అయి ఉంటుందేమో, నీ కొంచెం ద్రాక్షరసం చెద్దుకు పంగరా, నీవు కొద్దిగా ద్రాక్షరసం పుచ్చుకోమంటున్నాడు. ఆండవరకు స్తోత్రం, దేవునికి స్తోత్రం. ద్రాక్ష పళ్ళ
ரசம் குடிக்கும் பொழுது அலகைத்தே திராட்சரசம் புச்சுக்கொள்ளப்படும், வயத்து வலி மாறும், கடுப்பு நொப்பி போகணும். ஆண்டவருக்கு ஸ்தோத்திரம், தேவனுக்கு ஸ்தோத்திரம். ஹீலிங் சர்வீஸ் நடக்குது, ஸ்வஸ்தத்தை ஆராதனை ஜலகணும், குணமாக்கும் வல்லமை கிரியை செய்கிறோம். ஸ்வஸ்த பரிசு சாயங்கால வேளா விருமையின் காலத்திலே கிருபா காலம் வந்தோ ஏழு நாள் இந்த விருந்திலே ஏழு தினமலைய கவிந்திலோ ஒரு குணமாக்கும் வல்லமை சஸ்த பரிச்சு சக்தி குணமாக்கிற வல்லமை சஸ்த பரிச்சு சக்தி உனக்குள்ள இருக்கிற எந்த வியாதியா இருந்தாலும் சரி, நீலா ஒன்னா எலாட்டி வியாதையா சரி, தீராத வியாதியா இருந்தாலும் சரி, குணப்படனி வியாதையா சரி, இந்த பந்தியில இருந்து நீ பலவீனாய் போக வேண்டிய அவசியமே இல்லை. இயக்க விந்திலோ வண்டி நீ பலவீனமாய் போவலசின அவசரம் ஏதோ வேலை உருடைய வியாதி வருஷ கணக்காக உன்னை கட்டி வைத்திருக்க வேலா வியாதி ஆண்ட குலதி நின்று பந்திச்சு ஆளுடைய வல்லமையானது இந்த நேரத்தில் சக்தி சந்தர்ப்பம் ஆண்டவர் தாமே இந்த வார்த்தைகளால் நம்மை ஆசீர்வதிப்பாராக. தேவனே இம்மாட்டல தாரமல்ல ஆசீர்வதிச்சது காக்கா.